บ่าเดี่ยวไปได้นอนนะ นอนขี้ฝุ่นกั๋นนี่ ก็เสี้ยงวันนี้พอดี เรียกว่าเดือนเก้าดับเนาะ เดือนเก้าดับ ตี้จริงมัน 14 ค่ำนะ 14 ค่ำ แต่ว่ามันเป๋นเดือนเก้า ก็เลยดับ 14 ถ้าเป๋นเดือน 10 เดือน 12 นี่จะดับ 15 คนโบราณเปิ้นบ่มีปฏิทิน เปิ้นใจ๊ระบบก๋านท่องจ๋ำเอาว่า เดือนใดถ้ามันเป๋นเดือนคี่ จะดับคู่ อี้ลอ เดือนคี่ดับคู่ ตั๋วเลขมันนะ เลขดับคู่ ถ้าเดือนใดเป๋นเดือนลงด้วยเลขคู่ เดือนนั้นจะดับลงด้วยเลขคี่ คู่คู่คี่คี่นี่อย่างใด เดือน 3 เดือน 5 เดือน 7 เดือน 9 นี่ ดับ 10 เดือนคี่ดับด้วย 14 ค่ำเนาะ แต่ถ้าเดือนใดตี้ลงท้ายด้วยเลขคี่ จะดับด้วยเลขคู่ อย่างวันนี้ วันนี้เป๋นวัน เดือนเก้า เดือนเก้าก็ต้องดับ 14 เดือนเก้าดับ 14 ตี้ว่าดับคี่ดับคู่นั่นก็เพื่อจะหื้อจ๋ำกั๋นได้ง่ายเนาะ จ๋ำกั๋นง่ายๆ ถ้าบ่าจะอั้นมันจ๋ำยาก อี้ลอ จ๋ำยาก ญาติโยมต้านสาธุชนตังหลายเน่อ คืนวันนี้ สุมาเต๊อะเน่อ คืนวันนี้ก็ได้รับความเมตตาอนุเคราะห์จากเจ้าของสถานีเหมือนเดิม เหมือนกับทุกๆ คืนที่ผ่านมา สถานีท้องถิ่นใก้ๆ บริเวณวัดพระธาตุม่อนจอมพอนี่ก็มีสถานี 103.50 ดอยหมอกเรดิโอ อันนี้เปิ้นก็ถวายเวลามาตลอด ทุกต๋นทุกองค์ ทุกวันทุกคืน เมื่อเจ๊า แต่เมื่อเจ๊าเปิ้นก็ถวายแถมคลื่นนึ่ง ตี้ 90 อันนี้ก็ตั้งแต่ 5 โมงเมื่อเจ๊า จ๋นเถิง 7 โมง อันนี้ก็เอื้อเฟื้อเวลาโดยคุณดารุณี ภาคกลางคืนเปิ้นก็ถวายตี้ดอยหมอกเรดิโอ อันนี้ก็เอื้อเฟื้อโดยคุณดารุณีเหมือนกั๋น เจ้าของสถานี แล้วก็มีเครือข่ายกระจายออกไป โอ้ หลายจังหวัดอยู่เน่อ จังหวัดพะเยา จังหวัดลำปางอันนี้ แล้วก็กึ๊ดว่าในโอกาสต่อไปก็คงจะมีไปแถมหลายตี้ แล้วก็ตางแม่ข่ายใหญ่ของเฮาก็อยู่ตี้วัดปากทางเจริญ อำเภอดอยหล่อ อันนี้ถ้าสถานี 90 91 กะ เออ 90 กับ 91 ลืมไปแล้วหั่น ดอยหล่อ คลื่นสีขาวเพื่อชาวประชาน่ะนะ อันนั้นก็ถ้าตี้เปิ้นหันฮับนี่ โอ้ ไปหลายตี้ อย่างเมื่อคืนวันนี้ก็มีออกไปตี้ ออกลิงก์ไปตี้อำเภอฝางเนาะ สถานีวิทยุของคณะสงฆ์อำเภอฝาง 100.25 100.25 เมกะเฮิรตซ์ ถ้าใผฟังตางอื่นมันบ่ชัดเจนก็ ถ้าอยู่ในรัศมีของฝางนี่ก็ หมุนไปตี้ 100.25 อย่างตางแม่สวย ป่าแดดก้า หยังก้า ตางอำเภอแม่ลาวนี่ อาจจะฮับตี้อำเภอฝางได้ดีกว่าเนาะ แต่แม่สวยเนี่ยฮับ 103 เนี่ย ชัดเจนกว่านะ พร้อมกั๋นนั้น ญาติโยมตี้อยู่ ตางเจียงใหม่ ตางเจียงใหม่นี่ก็ สายเหนือนี่ก็มี ตางในเมืองกา ในเมืองแม่ริม สันทรายเนาะ สันทราย แม่โจ้อย่างนี้นะ เผลอๆ อาจจะเถิงดอยสะเก็ด อันนี้ก็ฮับตี้ 104.50 วัดฝายหิน อยู่ใก้ๆ กับมหาวิทยาลัย เจียงใหม่ อันนี้ก็ เปิ้นก็จะได้ฮับสัญญาณจากเฮาไป คลื่นแม่คาย 91.00 91.00 ตี้จริงเปิ้นบอกมาแล้วเนี่ย อ่านบ่เสี้ยง 100.25 อำเภอฝาง พร้อมกับรัศมีใก้เคียง แล้วก็สถานี 104.50 นี่วัดฝายหิน หลังมหาวิทยาลัยเจียงใหม่ มช. แล้วก็คลื่น 91.00 นี่ ไปตางอำเภอดอยหล่อเนาะ ขึ้นมาตางเหนือเนี่ยอาจจะเถิงอำเภอหางดง หางดง สันป่าตองนี่อาจจะเถิงอยู่นะ เพราะว่าแถวๆ นั้นมันบ่มีดอยมีหยังนัก รัศมีมันไปไก๋อยู่ ก็ตะวันออกก็ไปไก๋ แถวแม่ทาแม่เทิปู้น แถวลำปางปู้นน่ะ เป๋นบางส่วน โอ้ แต่จะฮู้แน่ๆ นี่ต้องญาติโยมอยู่ในอำเภอใด ก็ถ้าเวลาตุ๊เจ้าเปิ้นจัดรายก๋านก็โทรมาบอกหื้อเปิ้นกำเนาะ ข้าพเจ้าหรือว่าผมหรือว่าแม่อุ๊ย ป้ออุ๊ย อยู่บ้านนั่นบ้านนี่ ตำบลนั่น อำเภอนี่ ตางสถานีเปิ้นก็ ถ้ามันไปบ่เถิงตี้ไหน เปิ้นก็จะพยายามตี้จะเอาคลื่นสีขาวเนี่ย พยายามจะเอาไปใก้ๆ กับญาติโยมเนาะ ถ้ามันเถิงกั๋นแล้ว อันนี้เฮาก็เป๋นอันว่า ก็ปอจะฟังกั๋นไปได้ อย่างคืนบ่าเดี่ยวนี้ กู้เตื้อนี่ตางห้วยสัก พญาเม็งราย หรือว่าตาง เวียงชัยนี่ บางทีอาจจะฮับบ่ใค่ได้ดี ไปเถิงดอยหลวงเนาะ ก็มีสถานี ตี้ฮับสัญญาณไป มีสถานี ตำบลห้วยสักนะ สถานีห้วยสัก 93 อีกอะ สถานีของลุงแก้วเนี่ยนะ ตี้ห้วยสัก อันนี้เปิ้นก็ฮับสัญญาณไปตั้งแต่บ่าเดี่ยวนี้ไปจ๋นเถิงปิดสถานี ก็ ปกติแล้วก็เปิ้นจะปิดสถานีประมาณ3 ทุ่มเนาะ ประมาณ3 ทุ่ม อันนี้หมู่เฮาตังหลายก็ จะใดก็ส่งข่าวส่งคราวมาหื้อฟังหื้อฮู้พ่องเน่อ ตี้ไหนเปิ้นฮับได้อย่างใดอย่างใดก็ เฮาก็จะได้ฮู้ไว้เนาะ แล้วก็จะได้อนุโมทนา เจ้าของสถานีเปิ้นก็จะได้ดีอกดีใจ๋ คลื่นสถานีดวงแก้วเรดิโอ 93.5 อันนี้อยู่ห้วยซัก นี่อยู่ห้วยซัก ตำบลห้วยซัก อำเภอเมืองเจียงฮาย ญาติโยมตังหลายเน่อ เทศกาลของจาวพุทธเฮาก็ใก้เข้ามาแต่เล็กแต่น้อย แต่ละวัดแต่ละวาก็พยายามตี้จะเตรียมตั๋วเตรียมใจ๋ เพื่อจะเข้าสู่เทศกาลของก๋านบำเพ็ญบุญเนาะ บำเพ็ญบุญก็คือมีกิจกรรมก๋านฮักษาศีล ฟังเทศน์ฟังธรรม แล้วก็ก๋านทำบุญหื้อตาน สามประก๋านนี้ สามประก๋านใหญ่ๆ ก็พยายามตี้จะจัดกิจกรรมหื้อมันเป๋นรูปธรรมขึ้นมาชัดเจน เพื่อตี้ว่าญาติโยมตังหลาย ผู้ตี้ใหม่ต่อวงก๋านพระพุทธศาสนา ก็จะได้หันรูปหันแบบ บางอย่างก็น่าเอาอย่าง บางอย่างก็จะต้องปรับปรุงแก้ไข ตะกี้ลืมบอกไปแหมสถานีเน่อ คืนวันนี้เป๋นคืนวันจันทร์เนาะ มีแหมสถานีตังตี้เวียงป่าเป้านี่นะ มีสถานีคลื่น 94.50 อันนี้ก็มีคุณแม่อนง เป๋นเจ้าของสถานี คุณแม่อนง คุณป้อน้อยสุวรรณ อันนี้สถานีตั้งอยู่ตี้บ้านสมณะ ตำบลแม่เจดีย์ แม่ขจานน่ะนะ เขตแม่ขจานน่ะ อันนี้ก็รัศมีก็ไปไก๋อยู่ ไปตังวังเหนือ พะเยาเนาะ เมืองพาน ตังสถานีตังพะเยาก็มีคนรักพะเยา ตังเมืองพานก็มีเมืองพานเรดิโอกะเนาะ โอ้ จ๋ำบ่ได้เน่อ ตังเมืองพานก็มีกว่าก็แล้วกั๋น เอา เมืองพาน พะเยา แม่ใจ จูน ดอกคำใต้ เมืองปาน ว่าแจ้ห่ม วังเหนือ อันนี้ก็บ่าเดี่ยวนี้ก็ชัดเจนขึ้นมาละ มันก็เป๋นสิ่งตี้ดีมากๆ เลยเนาะ เมื่อก่อนมาหลังนี่กว่าจะไปอู้ไปจ๋าไปปะไปปบกั๋นได้นี่ ก็ต้องใจ๊ย่างใจ๊เตียวใจ๊เดิน และแหมอย่าง มีสถานีวิทยุ แต่ก่อนนั้นมันมีวิทยุ โอ้ กว่าจะเป๋นวิทยุอย่างอี้มาได้ เป๋นละอ่อน เป๋นขโยมนี่นะ เป๋นขโยมนี่ เกยไปร่วมกับต้านเจ้าอาวาส เปิ้นมีวิทยุ เป๋นวิทยุใจ๊ถ่านไฟฉายเนี่ยเนาะ ใจ๊ถ่านไฟฉาย เอามาต่อ ต่อ ต่อ ต่อกั๋น แป๋งเป๋นกับเป๋นลัง ญาติโยมตังหลาย ใจ๊ถ่านไฟฉายนี่เป๋นกับนะ ถ่านไฟฉายนี่ 80 ก้อนน่ะ ถ่านไฟฉายก้อนใหญ่ๆ เนี่ย 80 ก้อนน่ะ ดู ถ้าเป๋นวิทยุหลอดเปิ้นก็ว่า มีสี่หลอดพ่อง แปดหลอดพ่อง น่า ถ้าใผอู้ดังน่ะ เขาจะว่า ดังอะหยังกับวิทยุแปดหลอด นะ แต่ก่อนเนี่ยเอามาแซวกั๋น ใจ๊ระบบใจ๊หยังกั๋น โอ้ สายอากาศนี่ยาวเน่อ เขิงกั๋นนี่ โอ้ จากฮั้วด้านเหนือไปเถิงฮั้วด้านใต้ปู้นเนาะ สายอากาศยาวอย่างสายโทรเลขเนี่ย ยาว เอามาต่อกั๋น ฮับได้สถานีปู๊น กรุงเทพฯ ปู๊น โอ้ ตางหมู่บ้านเฮานี่ จะมีเจียงใหม่ เจียงฮายนี่ยังมีเตื้อก้ามาอั้นน่ะเนาะ สถานีวิทยุเนี่ย กว่าจะฮับได้ ตางเจียงใหม่ก็มี สถานีวิทยุ วปท.2 เจียงใหม่นี่เนาะ จากนั้นก็ขยายออกไป หลายๆ สถานีมา โอ้ มาเถิงบ่าเดี่ยวนี้ โอ้ ยุคนี้สมัยนี้ เอาจ่อมในถุงเสื้อฟังไปก็ได้ แต๊บๆ เต้าหูไม้มือหูเอียะเนาะ โอ้ แต่ก่อนนี่ถ้าจะไปนี่ต้องติ้วต้องหอบกั๋นพะรุงพะรังอะ ก้าลังถ่าน 80 ก้อนก็หนักแมะหากปู๊นน่ะนะ อย่างดีน้อยก็ใจ๊แบตเตอรี่ ใจ๊แบตเตอรี่ แต่ก็คนก็ยังว่านะเนาะ ถ้ามีตังค์แต่ว่าก็บ่ซื้อกั๋นนะ ซื้อถ่านนั่นน่ะ ลังถ่านน่ะ เปลี่ยนถ่านกั๋นเตื้อก้อนสองก้อน ก้อนใดก็มันเน่าก็เอาออกมา เอาก้อนดีก็ใส่แตนไป โอ้ มานึกเถิงแล้วนี่ นักแก่พ่อง แต่บ่าเดี่ยวปัจจุบันมันสะดวกสบาย จะหันหน้าหันต๋ากั๋นก็ได้ จะฟังก้าเสียงก็ได้ โต้ตอบกั๋นก็ได้ตวย แต่ก่อนนี่จะโต้ตอบกั๋นได้นี่ โธ่ ต้องใจ๊จดหมายนะ ใจ๊จดหมาย มาระยะหลังๆ มาก็ วิทยุทรานซิสเตอร์เนาะ มันขยายมา ขยายมาก็มีก๋านฟังเพลงฟังหยังกั๋น เมื่อค่ำเมื่อคืนก็ฟังเพลงฟังหยัง กว่าจะใค่ฟังเพลงนั้นฟังเพลงนี้ก็ต้องเขียนจดหมายไป ส่วนมากจะฟังตางกรุงเทพฯ ปู๊นน่ะ โอ้ แต่ก่อนนี่เป๋นพระน้อยนี่ เป๋นพระนี่ ได้ยินเปิ้นเล่านิทานกา เปิ้นเล่าขำขันกาเนี่ยเนาะ เปิ้นเล่าค่าวพ่อง มีคุณพรพนา จิตเจริญนี่ คนเจียงฮายเอาค่าวไปเล่าตี้กรุงเทพฯ ปู๊นน่ะ ออกอากาศมา ก็ติดกั๋น ฟังกั๋นกู้คืนกู้คืนเนี่ย ฟังเพลงกั๋น ขอฟังเพลง ก็มี อันนั้นก็เป๋นความวิวัฒนาการมาจ๋นกระทั่งมาเถิงยุคปัจจุบันนี้ จดหมายบ่ต้องแล้ว สูสียูยีขว้างถังขยะปู๊นแล้ว กดจิ้มเอา จิ้มเอา จิ้มแล้วก็บันทึกจื้อไว้หั้นเน่อ ถ้าบันทึกจื้อเสร็จเรียบร้อยแล้ว ถ้าจะโทรมานี่บ่ต้องไปกดตั๋วเลขละ บ่ตันเปิ้นเนาะ บ่ตันหมู่ตี้เปิ้นบันทึกจื้อไว้ อย่างเลขตี้สถานีนี่ โอ้ย โอ้ย 062-750-2385 เนี่ย ถ้ามัวมากดอยู่นี่เนี่ย 0 เห็นเนาะ ถ้าเป๋นคนเฒ่าเนี่ยต๋าบ่ดีนะ 6 6 มีไหน 6 มีไหน เซาะหาเลข 6 ต๋ำไหนล่ะ 62 เหรอ 062-750-2385 ปะโต้ เลขมันกี่ตั๋วก่อนนั้น 10 ตั๋วมันก็นี่ 6 4 10 อะเนาะ อ๋อ 10 ตั๋วกั๋นน่ะ จ๋ำบ่ค่อยได้นะ ถ้าเฮาจ๋ำได้ หรือถ้าเฮาฮู้แล้วเฮาก็จด แล้วก็เอาหื้อละอ่อนเขาบันทึกจื้อไว้ ถ้าเถิงเวลาจะโทรมาเฮากดผ่อ แล้วก็มีจื้อนี่แล้วบอกกดเข้ามาเลย มันก็จะตันเปิ้น น่าก็บางคนกดได้เว้ย บางคนก็กดหัวไม้มือป๊อปแป๊บ เพราะมันกดหลายตั๋ว กว่าจะติดได้ ก็ยากลำบากนักแก่ อย่างใดเหียก็ดี เทศกาลบำเพ็ญบุญ ก็ใก้เข้ามา ใก้เข้ามา ก็ยังแถม 15 วัน นับตั้งแต่วันพูกนี้เป๋นต้นไป วันนี้เดือน 9 ดับ เดือน 10 ออกวันพูกนี้นับหนึ่งละ ไปเถิงเดือน 10 ออก 15 ค่ำ วันนั้นแหละเป๋นวันทำบุญ เริ่มต้นทำบุญในเทศกาลเข้าพรรษา ก็จะมีกิจกรรมต่างๆ ก่อนตี้จะเข้าพรรษานี่ก็ยังมีกิจกรรมอยู่ อย่างเวลานี้แต่ละวัดแต่ละวาก็เกียมสถานตี้ เกียมวัสดุอุปกรณ์ หล่อเตียนพรรษา หล่อเตียนพรรษา บางตี้ก็ทำกั๋นใหญ่โต บางตี้ก็ทำกั๋นอ๊อบแอ๊บ ก้าในวัด ก้าศรัทธาของต๋น บางตี้ก็กว้างกว่านั้นแถมน้อย ก็ประกาศบอกกล่าวเจิญจวนปี้น้องศรัทธา ต่างบ้านต่างจองต่างต๋ำบลไปร่วมตวยเนี่ย อย่าง ดูเหมือนจะวันตี้มันยังนี่ วันตี้ 7 กะเนาะ วันตี้ ถ้าจะวันตี้ 7 แล้ว วันตี้ 7 อีกอะ ขอเมตต๋าพระคุณเจ้า วันตี้ 7 เนี่ย กำนันผู้ใหญ่บ้านและคณะสงฆ์ต๋ำบลแม่เจดีย์ใหม่ ต๋ำบลแม่เจดีย์ใหม่ เปิ้นก็จะจัดหื้อมีก๋านหล่อเตียนพรรษา โดยเจิญเอาพระนักจัดรายก๋าน แล้วก็ตลอดจ๋นเถิงคณะสงฆ์ แล้วก็ตี้เป๋นแก๋นหลักอย่างนั้นก็คือโรงเรียนผู้สูงอายุนะ โรงเรียนผู้สูงอายุ เพราะว่านั้นเปิ้นเป๋นกลุ่มเป๋นก้อนอยู่หั้นแล้ว ชมรมป้ออาจ๋ารย์ต๋ำบล ในต๋ำบลนั้น ในต๋ำบลแม่เจดีย์เขต 1 แม่เจดีย์เขต 2 หรือว่าแม่เจดีย์ใหม่ เปิ้นจะจัดหล่อเตียนพรรษา อันนี้ก็ตี้ไหนบ่หันบอก ก็ว่าบอก เฮาอ่านบ่ตัน คงจะเป๋นวัดปางไคร้อะนะ คงจะเป๋นวัดปางไคร้ ในวันตี้ 7 เนี่ย อันเนี้ยก็กิจกรรมอันนึ่งอะนะ เปื้อจะใดก็เปื้อจะรวบรวมระดมมวลชน หื้อเข้าเถิงเข้าใจ๋ หื้อเข้าเถิงวัดเถิงวา แล้วจะได้หื้อเข้าใจ๋เรื่องก๋านทำบุญ ว่ามีกี่อย่างกี่แบบกี่ประเภท แล้วก็อย่างก๋านหล่อเตียนเนี่ย ถ้าเฮาไปแล้วเฮาได้ยินได้ฟังพระสงฆ์สังฆเจ้า พิธีกรพิธีกรรมเปิ้นจี้แจ๋งบอกกล่าวในเวลานั้น เฮาก็จะได้ฟังไปตวย ก็จะได้ยินไปตวย ว่าเปิ้นบอกหื้อเยียะหยัง มีอานิสงส์อย่างใดในก๋านหล่อเตียนพรรษาอย่างเนี้ยนะ บางตี้ก็ทำกั๋นเป๋นอ๊อบแอ๊บภายในวัด ภายในศรัทธาญาติโยม เอาเตียนเอาขี้ผึ้งมาเปาะมาฮอมกั๋น ก็หล่อเหียเล่ม ก็แล้วไปเนี่ย แต่บางวัดนี่ ศรัทธาญาติโยมเกือบจะบ่ฮู้ เพราะตุ๊เจ้า หรือว่าพระเณรในวัดจัดก๋านกั๋นเอง เซาะหาแบบหาพิมพ์มาตั้งแล้วก็เอามาหล่อ ต้มขี้ผึ้งก็หล่อเข้าไป ก็ได้เหียเล่มนึ่ง ถ้าอย่างอี้แต๊ก็บ่ใค่อะละเน่อตุ๊ปี้ตุ๊น้า ใจ๋กี้ใจ๋แคบล้ำไป อย่างใดอย่างใดก็จวนศรัทธาญาติโยมมา ประกาศบอกกล่าวกั๋น เฮาบ่ต้องไปคำนึงว่าประโยชน์ในก๋านใจ๊สอย อู้เถิงประโยชน์ก๋านใจ๊สอยจากเตียนนั่นนี่ จากเตียนพรรษาเนี่ย มันก็ต่างจากสมัยก่อนนัก สมัยก่อนนี่ใจ๊เตียนพรรษาเป๋นแสงสว่างต๋าม ถ้าต่อ ถ้าต๋ามเตียนเล่มน้อยๆ ก็เอาไปต๋ามเฮียนหนังสือพ่อง เอาต๋ามทำวัตรสวดมนต์ ต๋ามในวัดในวา ในวิหารเนาะ ในวิหาร ก็วันพระวันศีลเนี่ยก็มาจุดหื้อเตื้อ ต๋ามหื้อเตื้อ บางวัดบางวาก็เลิกวัดเลิกวาไปก็ดับเหีย วันศีลหน้าก็มาต๋ามแถม บางวัดบางวาก็ลืมดับ เผื่อฮู้มา เออ ปะโถ เออ เตียนมันไหม้ลง ไหม้ลง ดีนะ บางตี้เอาถาดเอาหยังไปฮองเหีย ก็บ่เป๋นหยัง แต่บางวัดบางวาก็สะหล้าใจ๋ เตียนเล่มน้อยๆ บ่ดาย เอาไปตั้งต๋ามบนโต๊ะหมู่บูชา บ่มีหยังมารองรับ ก็เตียนมันไหม้ไปสุดไปก็ไปไหม้โต๊ะหมู่บูชา บางวัดบางวาลามไหม้แผววิหารนะ อันนี้ก็เกี่ยวกับความประมาทลาสา สะหล้าใจ๋เลินเล่อ อันนี้ประโยชน์ใจ๊สอยในปัจจุบันนี้ก็คงจะบ่สำคัญเต้าใดนัก เอาไว้จุดเวลาจะทำพิธีกรรม แต่ส่วนมากแล้วบ่าเดี่ยวนี้ก็มีก๋านประยุกต์ ตี้วัดเฮานี้ วัดม่อนจอมพอนี่ก็ประยุกต์ เอ้ย ก็มีหลายผู้หลายคน หลายกลุ่มหลายคณะ ได้นำเอาเตียนพรรษาเริ่มทยอยกั๋นเข้ามาถวายตึงวันตึงวัน เพราะว่าวัดของเฮานี่มันเป๋นวัดท่องเที่ยวเชิงศาสนาและวัฒนธรรม เป๋นวัดท่องเที่ยว วัดตี้เปิ้นไปไหว้ หนึ่งในเก้าวัดอะเนาะ หนึ่งในเก้าวัด ตี้นำหน้าจื้อวัดด้วยกำว่าจ๋อม มีเจียงฮายเนี่ยเปิ้นก็คัดเอาเก้าวัดตี้นำหน้าด้วยกำว่าจ๋อม ก็คือจ๋อมอะหยังพ่อง แต่ละจ๋อมก็อยู่แต่ละอำเภอแจกกั๋นไป อย่างอำเภอเวียงป่าเป้าก็จ๋อมพอ อำเภอแม่สวยก็จ๋อมแจ้ง อำเภอแม่ลาวก็จ๋อมหมอกแก้ว อำเภอพานก็จ๋อมแว่ ญาติโยมตี้ฟังอยู่ในเวลานี้ บางคนนี่จ๋อมแว่อยู่ใก้ตั๋วหั้นน่ะ บ่เกยขึ้นไปกำเตื้อก็มี อย่าว่าแต่เปิ้นเนี่ย เวียงป่าเป้านี่ก็เหมือนกั๋นนะ จ๋อมพอนี่ บางคนบ่เกยขึ้นมา เวลามีกิ๋นมีตาน เวลามีบ้านศพบ้านซาก ใจ๊ละอ่อนมาฮับ บ่ฮู้ตี้ ขนาดอยู่ในใก้ๆ กั๋นนี่แต๊ๆ นะ อำเภอพานจ๋อมแว่ อำเภอเทิงจ๋อมจ้อ จ๋อมจ้อ จ้อ นี่ จ๋อมจ้อ อำเภอเมืองมีพระธาตุจอมสัก พระธาตุจอมทอง วัดจอมสัก วัดจอมทอง แล้วก็อำเภอแม่จันก็มีจอมจัน อำเภอเจียงแสนก็มีจอมกิติ อยู่ปู๊น สามเหลี่ยมทองคำปู๊น ตึงเก้าจ๋อมนี่ อยู่ในจังหวัดเจียงฮาย เปิ้นก็กำหนดหื้อเป๋น เปิ้นก็เจิญจวนจุดขึ้นมาเป๋นสถานตี้ท่องเที่ยวเชิงวัดเชิงวา ไปแอ่วตี้ไหนมานักต่อนักละ แอ่วป่าก็แอ่วมาแล้ว แอ่วดอยก็แอ่วมาแล้ว น้ำตกก็ไปมาแล้ว ทะเลก็ไปมาแล้วนะ รีสอร์ทก็ไปมาแล้ว กำนี้ไปเข้าวัดไป ก็เลยจัดสถานตี้หื้อ มาเจียงฮายนี่เก้าตี้ เก้าตี้นี่ถ้าออกแต่ละจุดนี่ถ้าออกเริ่มต้นออกจากบ้านไปประมาณสัก 6 โมงนี่นะ 6 โมงมาเจ๊า ก็จะปิ๊กไปเถิงบ้านเฮาก็ประมาณสักทุ่มนึ่งเนี่ย แล้วก็มันจะอยู่ตี้โชเฟอร์แหมกำ ถ้าชำนาญตางก็ใจ๊เวลาบ่นัก แต่ถ้าบ่ชำนาญตางก็สับไปสับมาเน่อ จะใจ๊เวลาเมินหน่อย เก้าวัดเก้าจ๋อม ไปไหว้ไปสาหื้อเสร็จภายใน 1 วัน อันนี้สำหรับคนตี้เปิ้นบ่มีเวลานัก เอาเหมาหื้อเลยวันเดียวเก้าจ๋อมเรียบร้อย แต่ถ้าเปิ้นมีเวลานัก วันอาทิตย์นี้ปาป้ออุ๊ยแม่อุ๊ยไปไหว้จ๋อมนั้น แถมอาทิตย์นึ่งก็ปาป้ออุ๊ยแม่อุ๊ย คุณพ่อคุณแม่ พร้อมกับครอบครัวไปไหว้แถมจ๋อมนึ่ง จะเลือกอย่างอี้ก็ได้ อาทิตย์ละจ๋อม หรือว่าเดือนละจ๋อม เดือนละวัด ก็แล้วแต่ความสะดวกของแต่ละคน ก่อนเข้าพรรษานี่ก็ควรจะไปกั๋น ไปไหว้พระธาตุเก้าจ๋อม จ๋อมแปลว่าสูง แปลว่าใหญ่ จ๋อมนี่คือตี้สูง ตี้ใหญ่ แล้วก็ตี้มาก ถ้านักๆ ก็เป๋นจ๋อมเหมือนกั๋น ถ้าใหญ่ๆ ก็เป๋นจ๋อม ถ้าสูงๆ ก็เป๋นจ๋อม เนาะ เพราะฉะนั้นก็ต้องก๋านความยิ่งใหญ่ ต้องก๋านความมีวิถีชีวิตก๋านงานตี้สูงขึ้น ต้องก๋านความเป๋นโดดเด่นเฉพาะตั๋วก็ต้องไปไหว้สาพระธาตุเจ้าเก้าจ๋อม ไปหื้อได้ เพราะฉะนั้นในพระธาตุเก้าจ๋อมนี้แต่ละวันนี่ก็จะมีคนนำเตียนมาถวายเตียนพรรษา ถวายเตียนพรรษา ถวายเตียนพรรษานี่ก็บางคนก็เอาเตียนเล่มใหญ่ บางคณะก็เอาเตียนเล่มใหญ่ ขนาด 20 เซนคูณเมตร 20 เนี่ย เล่มใหญ่ ราคาหลายร้อยหลายปัน บางคณะก็เอามาเล่มน้อย หมอกแขนพ่อง หมอกหยังอะ หมอกน้ำต้นพ่อง หมอกน้ำต้นนี่บ่ฮู้จักอะเนาะ รุ่นตี้ฟังนี่ฮู้จักอยู่ หมอกน้ำต้นแล้วมันยาวๆ เนี่ย หมอกไม้หกไม้ซางพ่องเนี่ย อันนี้ก็เอามาถวายแต่ละจ๋อม แต่ละจ๋อม นี่ก็ใก้จะเข้าพรรษามา ก็หน่วยงานและองค์กรต่างๆ ก็ตระเตรียมกั๋น อย่าง อบต. กา เทศบาลกา โรงเรียนกา โรงพยาบาลกานี่ หน่วยงานต่างๆ นี่ก็เตรียมเซาะเตียน บางตี้ก็ไปปู๋จาเอาต๋ามวัด ต๋ามวัด ต๋ามวาต่างๆ บางหน่วยงานนะ ไปขอปู๋จาเอา ไปปู๋จาวัดนี่มันถูกลูก เตียนเล่ม ขอปู๋จาเตียนสักเล่มแล้ว เอาหยัง จะเอาไปแป๋ง เอาไปแป๋งเตียน ตานเตียนพรรษา อันนี้ก็บางหน่วยงานก็ถวายปัจจัยปู๋จา แทนตี้จะไปซื้อกาดเล่มละพัน ก็เอามาปู๋จานี่แหละ เล่มละ 400-500 น้อยหลายเนาะ เล่มละ 400-500 นี่นะ อย่างเก่งก็ 100 อะนะ ก็ยังดี แต่บางคณะบางคนก็บ่ได้มาด้วยตั๋วเอง ส่งตางไปรษณีย์มา ส่งเคอรี่มา ส่งขนส่งมาจากกรุงเทพฯ พ่อง จากต่างจังหวัดพ่อง อันนี้ก็แล้วแต่ละคนแต่ละท่านจะมีความสะดวกอย่างใดเนาะ นี่ก็เป๋นกิจกรรมอันนึ่ง หล่อเตียน แต่ละวัดแต่ละวาก็เกียมกั๋น และแถมอย่างเน่อ อันนี้ก็ใค่จะขอแม่ออกไปหน่อย เกี่ยวกับก๋านถวายเตียน ตี้วัดพระธาตุม่อนจอมผ่อนี่นะ ถ้าใผเอาเตียนมาถวายเป๋นเล่มเป๋นเล่มนี่ ตุ๊ลุงจะบอกว่า ปั๋นปอนเสร็จเรียบร้อยแล้ว เอาเตียนเนี่ย เอาเตียนตี้มาเดี๋ยวเนี่ย เอาไปเปาะกั๋นตี้หน้าอุโบสถไป เพราะว่าตางวัดได้จัดเตรียมสถานตี้หล่อเตียนไว้หั้น มีหม้อ มีหม้อต้มขี้ผึ้ง มีก้างบอกเตียนตี้จะเอาหล่อ ไอ้เนาะ ตุ๊เจ้าเปิ้นก็ตึงเฝ้าอยู่หั้นนะ ต้มขี้ผึ้งไว้หั้น ถ้าศรัทธาญาติโยม เอาเตียนเล่มนี้มาถวายตุ๊เจ้า ตุ๊เจ้าก็ปั๋นปอนเสร็จเรียบร้อยแล้ว เอ้า เอาเตียนเนี่ย ไปเปาะกับเปิ้นไป เอาไปสับๆ ฟันๆ ใส่ในหม้อหั้นเน่อ แล้วก็ตักเอาน้ำขี้ผึ้งนั่นน่ะ เอาไปหล่อ บ่ถ้าเอามาถวายเป๋นเล่มอย่างเงี้ย มันบ่ได้ต๋าม ไอ้เนาะ เออ บางปี๋นี่เปิ้นเอามาถวายจะเป๋น 10 เล่ม 20 เล่ม ก็ก๋องอยู่หั้นน่ะ มันต๋ามได้สองเล่มอะเนาะ ถ้าเฮาเยียะจะได้จะหื้อเปิ้นได้ต๋ามกู้เล่มกู้เล่ม เฮาก็เอาเตียนตี้เปิ้นมาตานตึงหมดนี่ก่ะ เอาไปสับไปฟันจุ่งใส่ในหม้อต้มหั้น เออ มันก็ต้มกั๋นหั้นนะ เวลาเฮาไปหล่อเนี่ย เฮาหล่อเตียนเล่มใหญ่นี่ มันก็ไปเปาะกั๋นในเตียนเล่มใหญ่หั้นหมด เออ อันนี้เรียกว่าบูรณาการ เฮ้อ โล ใจ๊ภาษาสมัยใหม่แหมต่างหาก บูรณาการคือเอาเตียนตี้เปิ้นมาถวายบ่าเดี่ยวเนี่ยไปต้ม แปรรูปจากเตียนเล่มน้อย เอาไปเป๋นเตียนเล่มใหญ่ หื้อมันได้เล่มเดียว หรือสองเล่ม เล่มใหญ่นะ เส้นผ่าศูนย์กลางนี่ปู้นเนาะ 8 นิ้วปู้นเนาะ แล้วก็สูงมันนี่เมตรป๋าย เพราะมันมีแบบปิมพ์ มีแบบปิมพ์มันมาอย่างอั้น ก็เลยเอาหล่อ หล่อเสร็จเรียบร้อยแล้ว เออ เอาไปต๋ามสุดวาสา ต๋ามเตียนสองเล่มนั้น ทุกเล่มได้ต๋ามเหมือนกั๋นหมด จะเตียนเล่มใหญ่ เตียนเล่มน้อย นอกจากว่าใหญ่เต้าของเฮาเนี่ย อันนี้ก็ยกไว้วันหน้า ถ้าน้อยเหลือของเฮาแล้วก็ใส่ในหม้อเหมือนกั๋นหมดเลย อันนี้แต่เจ้าก็มีสองสามลาย เปิ้นเอามาถวาย เออ นี่ก็เป๋นแหมอย่างนึ่ง ญาติโยมตี้จะไปถวาย ถ้าจะหื้อเปิ้นได้ต๋ามเนี่ย เอาเตียนเล่มน้อยเอาเน่อ บ่ถ้าเอาเตียนเล่มใหญ่อะ ถ้าเตียนเล่มใหญ่นี่ บางทีบ่ได้ต๋ามนะ เออ เฮาตี้เปิ้นถวายนะ เปิ้นใหญ่เหลือเฮาก็แน่ แต่ถ้าเฮาเอาเตียนเล่มน้อยนี่ เตียนขี้ผึ้ง เตียนไขนี่ สักห่อ สักมัด ธูปเหสักมัด สักห่อ ก๋านเอาซื้อธูป ซื้อธูปนี่ก็เหมือนกั๋น ผ่อตี้มันราคาแปงๆ หน่อย บ่ใจ้ธูปว่าห่อละ 100 หรือห่อ 20 บาท 30 บาท เวลาเอาไปตานน่ะ มันต๋ามมาแล้วนี่ มันกลิ่นมันก็บ่มี หยังมันก็บ่มีอะเนาะ ก็เลยบ่ได้ต๋ามอะ เออ ผ่ออย่างกับ ถ้าต๋ามแล้วก็เหมือนกับเฮาเผาเศษไม้ เศษกระดาษ เศษหยังอะ คือกลิ่นมันบ่มี ก็เลยบ่ได้ต๋าม ในเมื่อบ่ได้ต๋ามก็ เออ ก็เป๋นดีเอ็นดูญาติโยม เปิ้นเอามาหื้อแล้วบ่ได้ต๋าม เฮาก็ไปต๋ามตี้มันมีกลิ่น มีหยังหอมๆ ก๋านปู๋จาก็ถวายเปิ้นปู๋จาด้วยของหอม ธูปก็ธูปหอมๆ เซาะซื้อธูปหอมๆ เหสักห่อ เอาเตียนเห จะไปเอาหันว่ามันถูกล้ำไป ไหนๆ ก็ไปทำละ ก็หื้อเปิ้นได้ต๋ามได้จุด ก๋านต๋ามธูปก็เหมือนกั๋น บ่าเดี่ยวนี้เปิ้นรณรงค์บ่หื้อต๋ามธูป บอกว่ามันเป๋นควันพิษ สารก่อมะเร็ง ว่าไปนะ แต่เฮาก็เลือกต๋าม แต่อย่างวัดตี้เปิ้นมีสถานตี้โล่งๆ เนี่ย เปิ้นก็เอามาต๋ามตังนอกตังปาง ต๋ามตี้พระธาตุกา ต๋ามตี้พระเจ้าตันใจ๋กา เอาไปต๋ามตี้ซองหน้าครูบาหยังต่างๆ กาเนี่ย ถ้าต๋ามกั๋นหลายๆ เล่มแล้วก็ ถ้ากลิ่นมันดีๆ ก็ส่งกลิ่นหอมฟุ้งกระจายไปตั๋ววัดตั๋ววาเนี่ย อันตี้เปิ้นจะต๋ามในห้องก็บ่ต๋ามในห้อง มันอยู่ในดุลพินิจของเปิ้น พระสงฆ์สังฆเจ้าเฮาก็ บางต๋นเปิ้นก็ฮู้ตั๋วของเปิ้นอยู่ เจื้อเต๊อะ จะใดเหียก็ เปิ้นต้องเลือกของเปิ้นเองอะนะ ยังก็เอาของไปตานนี่ก่ะ บางคนบอกว่าเอาเสื้อเอาผ้าไปตานบ่ได้บุญว่า ตุ๊เจ้านุ่งบ่ได้เอี้ย ถ้าตานหื้อนุ่งก็ต้องตานผ้าตานขัว ตานผ้าสบงจีวร อย่างใก้จะเข้าพรรษานี่ ใก้จะเข้าพรรษานี่ก็จะมีตานผ้าอาบน้ำฝนกา ตานผ้าสบงจีวรหยังกา เป๋นตานได้เหมือนกั๋น เป๋นผ้าอดิเรกจีวร อันนี้ตานหื้อเปิ้นนุ่ง แต่บางคนเนี่ยบอกว่า ก็ผมบ่ใจ้ตานหื้อตุ๊เจ้านุ่ง อันนี้ผมตานหื้อแม่ผมอะ ผมจะตานหื้อป้อผมอะ ผมเอาเตี่ยวมาตานเนี่ย ตุ๊เจ้าฮับแล้ว ขอนิมนต์ฮับเนาะ ฮับแล้วตุ๊เจ้าจะนุ่งก็ต๋ามใจ๋ตุ๊เจ้าก่ะ บ่นุ่งตุ๊เจ้าจะเอาไปหื้อใผตี้ไหนก็เรื่องของต้านพระคุณเจ้า ผมป๊นมือผมไปแล้ว นี่ เปิ้นเข้าใจ๋ตาน อันตุ๊เจ้าเฮาก็บางทีก็ใจ๋ขินใจ๋ข้อ บ่ฮู้จักก๋านประยุกต์ปรับ บ่ฮู้จักบูรณาการเนาะ ไปว่าหื้อเปิ้น ศรัทธาตกหมด ใจ๋อ่อนใจ๋สางหมด เฮ้ย เฮายังบ่ใค่เอาหยังมาตานนะ ตุ๊เจ้าติ จะตานของกิ๋นก็เอาของกิ๋นตี้มันกิ๋นได้ปู๊น เอาข้าวสารไปตานก็ตุ๊เจ้ากิ๋นข้าวสารกาเนี่ย จะเอากิ๋นได้อย่างเดียวอะ บ่ได้คำนึงเถิงอย่างอื่น ฮักษาน้ำจิตน้ำใจ๋ ฮักษาแรงศรัทธาของญาติโยมเอาไว้ ส่วนจะกิ๋นได้ใจ๊ ได้ใจ๊บ่ได้มันอยู่ตี้เฮาลูก เฮาบ่ใจ้ของนุ่งของเฮา เฮาก็เอาไปหื้อคนตี้เปิ้นนุ่งได้ ฮับมาปั๋นปอนหื้อเปิ้นเหีย ได้นำเสื้อผ้ามาถวายเป๋นตาน เปื้อจะได้อุทิศส่วนบุญส่วนกุศลอย่างนี้ ไปฮอดไปเถิงดวงวิญญาณของป้อนั้นแม่นี้ เมื่อก็ขอหื้อได้กลับก๋ายเป๋นข้าวทิพย์น้ำทิพย์ เป๋นเสื้อผ้าผ่อนต้อนสบาย เป๋นของใจ๊ของกิ๋น หื้อได้กิ๋นได้บริโภคแล้ว ก็ขอหื้อได้ป๊นตี้ยาก ได้พรากตี้ตุ๊กข์ หื้อได้เถิงตี้สุขยิ่งกว่าเก่าได้ร้อยเต้าปันปูนนี่นะ เต้าเปิ้นฟังแล้วก็ดีอกดีใจ๋ บ่ต้องไปตำหนิติเตียนของตานเปิ้น ญาติโยมก็เหมือนกั๋น เวลาจะเอาไปตานก็จะเอาหยังไปตานก็ได้ แต่ยกเว้นของตี้บ่ควรดีตาน เป๋นต้นว่าน้ำเหล้ากา ยาฝิ่น ยาเมา ยาม้า บุหรี่ หมู่นี้ ในเมื่อเปิ้นรณรงค์อย่างอี้ ในเมื่อสังคมมันบ่ยอมฮับ เฮาก็หลีกเลี่ยงเหีย เอาไปตานมันก็ มันเป๋นสิ่งตี้ คือมันบ่ได้บุญอะเนาะ เฮาตานเฮาก็ต้องก๋านได้บุญ ขณะนี้เวลา8 โมง 52 นาที ตางสถานี 93 ก็จะใก้จะปิดสถานีละ จะใดก็ ต๋อนนี้เฮาทดสอบสัญญาณก่อนดีไหม เปิดเวลา ตี้ใผตี้จะฟังไปจ๋นเถิง10 โมงเนี่ย ไปฟั่งโทรเข้ามาเต๊อะเนาะ หื้อเฉพาะตี้เปิ้นมีเวลาตี้จะได้ฟังแค่9 โมงนี่นะ มีสถานีห้วยซักนี่ ก็ถ้าใผฟังสถานีนี่อยู่ ก็ขอทดสอบสัญญาณหน่อยเนาะ ทดสอบสัญญาณหน่อย ต๋อนนี้ 062 750 2385 062 750 2385 อันนี้ ถ้าใผจะฟังเถิง10 โมงนะ เถิง9 โมงนะ บ่ต้องโทรเต๊อะนะ จะฮับสายผ่อก่อน เจริญพร ไหว้สาเจ้าตุ๊ลุง ใผ อรพันธ์ บ้านหนองลมเจ้านั่น เปิ้นบอกว่าฟั่งโทรมาเตื้อ จะทด จะถามตุ๊ลุง ฝนตกก่อ เออ ฝนวันนี้บ่ตก วันหนองลมฟ้าหัวนี่เจ้า เออ เย็นสบายแล้วลูก เจ้า เอ้า จะทดสอบ เจ้า ตังสถานีใหม่ผ่อก่อนเน่อ เจ้า อนุโมทนา ไหว้สาเจ้า บึดว่ากั๋นใหม่ เจริญพร เจ้า ไหว้สาเจ้า ไหว้สา ใผจ๊ะ ชัดเจนดี โทรจากบ้านโฮ่งเจ้า บ้านโฮ่ง บ้านโฮ่งห้วย กาญ ชัดเจน บ้านโฮ่งห้วยกาญ เจ้า แม่หยังก็ แต่ว่ายังไม่สายทองเจ้า อ๋อ แม่สายทองก็แต่ว่าไปกั๋นน่ะ ฟังแต่ว่าไปกั๋นยังบ่หันลงไปหวา เออ แล้วยังบ่เสนอตั๋ว ข้าพเจ้าชื่อแม่สายทองเน่อ ตุ๊ลุงอีกอะ แล้วกั๋นเอาโฮงทานไปแล้วก็เลยว่า โอ้ โฮงทานแล้วเสร็จแล้วก็เข้าไปเนาะ แล้วก็จอง เออ พระเจ้า ตุ๊ลุงใจ๋มาว่า นั่งคนนี้เนาะ บ่ได้เขียนซองสักอย่าง เอาใจ๋ใส่นั่นน่ะ ถวายในก๋านดอกไม้ แล้วก็แผ่นซีดี อันหัวหน้าแฟน เจ้า เออ ให้ก๋ำลังใจ๋เน่อ เออ วันตี้ อนุโมทนา 21 เนาะ 21 ปะกั๋น อนุโมทนา เจ้า เจ้า สาธุ สาธุ เจ้า อ้าว สถานีห้วยซัก ทดสอบมาหน่อย โอ้ เจ้าของสถานีเปิ้นใจ๋อ่อนหมด ไหว้สาเจ้า เออ ไหว้สา ใผจ๊ะ เจริญพร มาจากอำเภอภูกำยาวเจ้า อำเภอภูกำยาว จังหวัดพะเยาเนาะ เจ้า เออ ชัดเจนดีเนาะ ชัดเจนดี เออ ธรรมะธัมโมก็ปอจะเข้าใจ๋อยู่เนาะ เจ้า คนเฒ่าผู้สูงอายุ อบต.ดงเจน อบต.ดงเจน เดี๋ยว วันตี้ 3 นี่ก็จะหล่อเตียนละเจ้า วันตี้ 3 วันพูกวันฮือนี่ เจ้า วันตี้ 3 เออ วันตี้ 3 วันนี้ วันฮือกั๋นเนาะ อบต.ดงเจน อบต.ดงเจน เปิ้นจัดรวมกลุ่มกั๋นได้ เจ้า รวมกลุ่มกั๋น นักเรียนผู้สูงอายุ เออ นักเรียนผู้สูงอายุ อบต. ดงเจนเน่อ เจ้า เออ ไปร่วมกั๋นเน่อ หล่อกั๋นตี้ไหนหั้น วัดหยัง วัดอัน วัด เฮ้อ ลืมไปแล้ว เออ เอาไปหล่อตี้วัดกา ก็ว่าหล่อตี้ อบต. เจ้า เปิ้นเนี่ยตี้ อบต. นี่คือ อบต.ดงเจนนั่นล่ะ อ๋อ เอาไปหล่อตี้ อบต. นั่นกา เจ้า อ๋อ อนุโมทนาเน่อ เจ้า สาธุ สาธุ อ้าว หลับดีฝันดี อ้าว เฮาหยุดสายก่อนเนาะ ญาติโยมตังหลาย ต๋อนนี้ทดสอบตางสถานีห้วยซัก ดักปิ้งไปเลย บ่กล้าตี้จะโทรมา ตี้จริงก็ฟังอยู่นั่นแหละ เต้าตี้ได้ยินได้ฟังอยู่ ก็มีคนเปิ้นตอบนอก อย่างเขาเรียกว่าหลังไมค์ หลังไมค์ ก็อู้มาตางหลังไมค์อยู่ ก็ได้ยินได้ฟังกั๋นอยู่ ห้วยซัก โป่งเหิ้ง จอมบอนนี่เนาะ ก็ฟังกั๋นอยู่ แต่ก็บ่ได้โทรมา ก็ไม่เป็นไรนะ ก็ขออนุโมทนาขอบคุณกับเจ้าของสถานีตี้ฮับสัญญาณไปเผยแผ่ตังปู๊นเนาะ จะได้ยื่นต่อจากสถานีอำเภอพานไปตางทิศเหนือหื้อมันได้ไก๋ไปแถมหน้อย สถานีอำเภอพานนี่ไปเถิงเจียงของปู๊น เอ้ย ไปเถิงเมืองเทิงปู๊นน่ะ ไปเถิงอำเภอเทิง ญาติโยมอำเภอเทิงก็ฟังกั๋นอยู่ แต่ถ้ามีห้วยซักเขายื่นไปแถมหน้อยก็ถ้าจะได้เลยจากเทิงไปแถมเนาะ เพราะตางปู๊นมันก็ปอจะโล่งๆ อยู่พ่อง มาว่ากั๋นต่อเน่อ สัพเพเหระ สัพพะสัพเพ กิจกรรมหล่อเตียนพรรษานี่ แต่ละวัดแต่ละวาเปิ้นก็จัดกั๋น เฮา อย่างตี้ว่านะเจ้าเนาะ ประโยชน์ใจ๊สอยนั้นมันอาจจะบ่เหมือนกับสมัยโบราณ สมัยโบราณนั้นเป๋นสิ่งจ๋ำเป๋นตี้จะต้องใจ๊สอย แต่สมัยปัจจุบันนี้ แสงสว่างนั้นจากเตียนนี่เกือบจะบ่ได้ใจ๊เลย เพราะว่าไปใจ๊แสงสว่างของเทคโนโลยี แสงสว่างของไฟฟ้า แสงสว่างของไฟฟ้า ไฟฟ้าหื้อแสงสว่างตวย หื้อความฮ้อนตวย หื้อความเย็นตวยเนาะ ก็บางคนก็ประยุกต์ใจ๊ เอาหลอดไฟมาถวายแตนเตียนพรรษานี่นะ ก็มีอยู่หลายคณะตี้ได้รับไว้ เปิ้นเอาหลอดเตียน เอาหลอดไฟมาถวาย ก็ขอฝากไว้หน้อยเน่อ บ่าเดี่ยวนี้ตี้มันมีก๋องอยู่ตี้วัดนี่นะ ก๋องงะก๋องงันอยู่นี่นะ ก็คือหลอดบ่าดาย หลอดนีออนเนี่ย หลอดยาวพ่อง หลอดสั้นพ่อง หลายปี๋มาละ เปิ้นเอามาตานกั๋น แต่ละปี๋แต่ละครั้งก็เอามาตานกั๋น บ่ใจ้หลอดสองหลอดนะ บางคนเอามาเป๋นกล่อง เป๋นกล่อง กล่องไหนก็หกหลอดพ่อง 10 หลอดพ่อง กล่องละโหลพ่อง ตึงหลอดสั้นหลอดยาว บางทีก็ส่งมาจากตางไก๋ต่างจังหวัด ก็เป๋นหลอดไฟ ยุคนี้สมัยนี้มันตันสมัยขึ้นมาแถมหน้อย เอา เฮาก็วิ่งตวยมันไป ถ้าจะเอาหลอดมาตานไปตานนี่ ควรจะเอาเป๋นหลอดแบบ LED เน่อ ญาติโยมตังหลาย ไปถามร้าน ซื้อหลอด LED เพราะว่าหลอด LED นี่มันมีขามีหยังอยู่ในหั้นเบ็ดเสร็จ หรือบ่มีขาก็เอาไปต่อตี้มันมีอยู่แล้ว ส่วนมากมันบ่ค่อยได้เปลี่ยน เมินๆ นานๆ เนี่ยจะได้เปลี่ยนเหียเตื้อนะ ถ้าเอาไปเป๋นกล่องเลยเนี่ย เฮาเอางบประมาณจากซื้อนึ่งกล่องนี่ เอามาเป๋นสักสองสามหลอด มาเถิงก็ต่อปุ๊บ เปิดปั๊บได้เลยเนี่ย เต้าตี้ฮับมานี่นี่ ตี้เป๋นกล่องเป๋นกล่องนี่ มันมีก้าหลอดนะ อันนั้นมันจะต้องมีชุด มีกล่อง มีหลอด แล้วก็ต้องมีขา เมื่อมีขาแล้วก็ต้องมีบัลลาดตวยแถม มีบัลลาดแล้วก็ต้องมีสวิตช์เปิดปิด ต้องมีสายต่อออกไป อุปกรณ์มันก็นักอยู่ ถ้าบ่ครบ ถ้าบ่มีสิ่งเหล่านี้ก็เอาไปเปลี่ยนหลอดเก่าตี้มันใจ๊มาเมิน เนี่ย คือเฮาตานก้าหลอด แต่เฮาบ่ได้ตานขามัน ก็เพิ่มงบประมาณแถมหน้อย แต่บ่าเดี่ยวนี้มันถูก ฮู้สึกว่ามันจะถูกๆ มานะ แต่ก็บ่เกยซื้อเป๋นหลอดเหมือนกั๋น ส่วนมากจะเกยซื้อเป๋นกล่องอะนะ LED บอกเขาซื้อ บอกร้านซื้อหลอดตี้มันเปิดปุ๊บติดปั๊บนั่นเนาะ เอกอะ แล้วก็เอาไปตาน มันจะมีขามีหยังอยู่ในหั้นเบ็ดเสร็จเรียบร้อย หรือบางอันก็ เฮาก็จะเอาหลอดอย่างอื่นก็ได้ ก็แล้วแต่เฮาสมัครใจ๋ เอาไป อันนี้เอาไปแตน จะเอาไปแตนเตียนก็ว่าได้นะ แต่ว่าเตียนพรรษาตี้จักจวนหื้อหล่อเตียนพรรษานี่ เป๋นก๋านอนุรักษ์ประเพณี ฮักษาไว้ซึ่งขนบธรรมเนียม ตี้เฮาเกยเยียะเกยทำกั๋นมา เจ้นป้อเจ้นแม่ เจ้นปู่ย่าต๋ายาย มันเป๋นศูนย์รวม มันเป๋นกิจกรรมตี้รวมจิตรวมใจ๋ รวมความสามัคคีของหมู่เฮาตังหลาย ได้จ้วยกั๋นจัดแจ๋งแต่งดา แป๋งสถานตี้ แป๋ง ตี้จะเอามาเป๋นตี้หล่อเตียนน่ะเนาะ มันจะเกิดประโยชน์ในด้านนั้นแถมด้านนึ่ง คือด้านความสามัคคีกั๋น อย่างคนตี้บ่เกยเยียะเกยทำก็จะได้มาฮู้มาหัน จะได้จ้วยเยียะจ้วยทำ คนตี้เปิ้นฮู้เปิ้นหันเปิ้นเยียะเปิ้นทำมาแล้ว ก็จะได้ถ่ายทอดวิชาอย่างต่างๆ เหล่านั้นหื้อกับคนรุ่นหลังได้ประพฤติปฏิบัติกั๋น อย่างตะวานี่วันตี้ 30 ตะวานี่ 30 มิถุนาเนี่ย ไปร่วมกิจกรรมหล่อเตียนพรรษาตี้วัดจ๊างก้ำ วัดจ๊างก้ำ จังหวัดละปูนปู้นน่ะ ปี้น้องเวียงป่าเป้าก็ไปกั๋นจ๊าดนักจ๊าดหลาย ไปร่วมพิธี ถามว่า ถ้าก้าวัดจ๊างก้ำเปิ้นเยียะบ่ได้กา เปิ้นจะได้มาจวนหมู่เฮาตังหลายตวย ตี้จริงก้าศรัทธาเปิ้นหั้นก็เยียะได้เหมือนกั๋น แต่จะใดเฮาต้องจวนกั๋นไปนักไปหลาย ตะวานี่มีคนเกือบ 2,000 2,000 ป๋ายมั้ง ไปร่วมกิจกรรมกั๋น ทั้งๆ ตี้เปิ้นเตรียมก๋านเตรียมงานมาเป๋นเดือนสองเดือนน่ะ แต่ว่าไปร่วมกิจกรรมบ่เถิงวัน ก็เรียบร้อยหมด คนก็ไปกั๋นจ๊าดนักจ๊าดหลาย นั่นเป๋นก๋านระดมมวลชนชาวพุทธ หื้อมีกิจกรรม หื้อได้มีโอกาสได้ปะได้ปบกั๋น ไปได้หันหน้าหันต๋ากั๋น มีความอุ่นอกอุ่นใจ๋ ม่วนอกม่วนใจ๋ เฮาไปนั้นเฮาบ่ได้ไปแบบตี้บางสิ่งบางอย่างตี้เปิ้นไปกั๋น บ่ได้ไปรณรงค์ บ่ได้ไปเดินขบวน บ่ได้มีก๋านบ้านก๋านเมืองหยังเข้าไปแทรก เฮาไปในนามของสายงานของจาวพุทธ เป๋นกิจกรรมของปี้น้องจาวพุทธโดยเฉพาะ เพื่อแสดงออกซึ่งความมีน้ำจิตน้ำใจ๋ ตี้เอื้อเฟื้อเผื่อแผ่กั๋น เปิ้นมีก๋านเฮาก็ไปหาเปิ้น เฮามีก๋านเปิ้นก็มาหาเฮา อย่างเงี้ย อย่างตี้เดือนพฤษภาตี้ผ่านมาน่ะ วัดม่อนจอมผ่อมีงานทำบุญ ศรัทธาญาติโยมก็มากั๋นนักมากั๋นหลาย เฮาก็จะมีอย่างเงี้ยนะ แล้วเอาอะหยังเป๋นสื่อ ถ้าจะฮ้องกั๋นไป ไปเอามาหมู่เฮาตังหลายมาประชุมกั๋นลอ เอ๊ะ มาฟังเทศน์ฟังธรรมลอ มันก็บ่ได้ บ่ว่าก็บ่ได้ไป แต่ถ้าเฮาเอากิจกรรมงานบางสิ่งบางอย่างขึ้นมาเป๋นตั๋วชู เป๋นตั๋วโชว์ แล้วก็เอามาเป๋นหลักยึดเอาไว้ แล้วก็เฮาก็ไปรวมกั๋น แสดงออกซึ่งความมีน้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่กั๋น มันก็จะมีประโยชน์อย่างยิ่ง อย่างมากปวงหลวงหลาย อันนี้ก็บ่ใจ้แต่เฉพาะตี้วัดจ๊างก้ำตี้เดียว ยังจะมีต่อแถมอยู่ จะมีต่อแถมครั้งนึ่ง ใก้ๆ นี่ แต่ตังดอยหล่อ ตังอำเภอจอมตอง อำเภอดอยหล่อ อำเภออะหยังน่ะ สี่อำเภอตี้เปิ้นทำกิจกรรมกั๋นวันนี้ มีก๋านปลูกป่า มีก๋านสืบจะต๋าแม่น้ำ สืบจะต๋าป่ากั๋น ก็สำเร็จเสร็จสิ้นไปวันนี้ กับอันนั้นก็เป๋นแหมกิจกรรมนึ่ง เกี่ยวกับพุทธศาสนา ในวันตี้ 21 เดือนหน้านี่ เดือนเนี้ย เดือนกรกฎาเนี่ย นี่ก็จะมีแถมกิจกรรมนึ่ง อันนั้นก็คือจะเอาเตียนไปถวาย เตียนพรรษาตี้เฮาหล่อตะวาเนี่ยนะ เฮาเอาไปถวายตี้ อำเภอฝาง อำเภอแม่อาย แล้วก็อำเภออะไรอีกอะ ไชยปราการเนาะ แต่ว่านี่เปิ้นรวบรวมผู้ตี้สมัครใจ๋จะไปกั๋นนี่ ไปเอาเบอร์รถเบอร์หยังกั๋น โอ้ ญาติโยมตังหลาย บ่าเดี่ยวนี้ ถ้าเถิงวันนั้นมาแล้วนี่ รถเป๋นร้อยคันน่ะ รถร้อยคัน ร้อยคันรถตู้นี่นะ ร้อยคันรถตู้ ก็เปิ้นจะเอาไปถวายกั๋น ทีนี้หมู่เฮาตังหลายก็ต้องมีโอกาสมีเวลาก็ต้องได้ไปร่วมกั๋น ไปร่วมกั๋นเหมือนกั๋น ในวันตี้ 21 วันตี้ 21 นี่ ก่อนตี้จะเข้าพรรษาเนี่ยนะ ก่อนตี้จะเข้าพรรษานี่ ก็เกียมเนื้อเกียมตั๋วกั๋นเอาไว้ เกียมเนื้อเกียมตั๋วกั๋นเอาไว้ เพื่อว่าเถิงวันนั้นมาเฮาจะได้ไปตวยเปิ้น เอา ตังเวียงป่าเป้าก็ ตะวาก็หันไปจองรถ ไปจองเบอร์ตี้จะเอาติดรถ ก็หลายกั๋นอยู่ รวมๆ รถเป๋นร้อยกั๋นนะ บ่าเดี่ยวนี้รถตู้น่ะ ตี้เปิ้นจะไปกั๋น สมมุติว่ากั๋นละ 10 คน ร้อยกั๋น 10 ร้อย มันก็เป๋นปันน่ะ เข้าไปแต่ละตี้นี่ โอ้ อย่างปี๋ตี้แล้วนี่ไปอำเภอพาน อำเภอพาน จังหวัด แล้วก็จังหวัดพะเยา อันนั้นก็ร้อยป๋ายเหมือนกั๋น รถตู้เป๋นร้อยนี่ บ่ใจ้น้อยๆ สักกำอะ นักเลย 90 ก่อน นักหนา แล้วก็ปี้น้องญาติโยมตี้จะไปก็บอกกั๋นตั้งแต่เนิ่นๆ เน่อ จะได้ แล้วก็ต้องห่อข้าวไปตวยอะ กั๋นไว้ กั๋นไว้ กั๋นจะได้ กั๋นถ้าไว้ เกียมไว้ เกียมห่อข้าวห่อป๋า เกียมน้ำพริกน้ำผง เกียมข้าวเหนียวข้าวหยังไป ถ้าเผื่อว่าเฮาไปเถิงปู๊นแล้วเฮาเข้าไปในวงเปิ้นบ่เถิงอะ คนมันนักอะเนาะ ถ้าเฮาเข้าไปในวงบ่เถิง เฮาก็ต้องเซาะตี้กิ๋นตี้นี่ของเฮาเองอะ สำรองฮองต๊องไป แต่เปิ้นก็จัดเตรียมเหมือนกั๋นนะ ก็อย่างว่าน่ะ มันคำนวณกำกะกั๋นบ่ใค่ถูกอะ เพราะฉะนั้นจ้วยเหลือตั๋วเองได้ดีตี้สุด เกียมไว้ เกียมไว้ ก็ในวันตี้ 21 เดือนกรกฎาคมนี่ไปกั๋นเนาะ ตั๋วอย่างอันใดดีๆ ตี้เฮาน่าศึกษา น่าเฮียนฮู้ เฮาก็เอาตั๋วอย่างอันนั้นมาใจ๊กับก๋านดำเนินชีวิตของเฮา ใจ๊ในก๋านดำเนินชีวิตของเฮา มันจะเป๋นก๋านทำในตางตี้ดีตี้ถูก มันก็มีตางก๋าย ตางวาจ๋า ตางใจ๋นี่ บ่ว่าจะเป๋นก๋ายกรรม วจีกรรม มโนกรรม อย่างใดอย่างนึ่ง ถ้าหากว่าเฮาบ่ได้เอาแบบอย่างอันดีงามจากคนอื่นมาใจ๊ บางทีเฮาก็กึ๊ดบ่ได้ ถ้าเฮากึ๊ดได้เอง ทำได้เองก็ซ้ำดีตี้สุด แต่ตี้ควรจะหลีก ควรจะสำนึกสำเนียกเอาไว้ก็คือ แบบอย่างอันใดตี้มันบ่ดี เฮาจะไปตวยเขา จะไปเอาความบ่ดีของเขามาเป๋นบรรทัดฐานในก๋านดำเนินชีวิตของเฮา อย่าเอาอย่างง่ายๆ เนาะ อย่างง่ายๆ ว่า เวลาเฮาจะไปวัดไปวาอย่างเนี้ย จะไปร่วมงานกับเปิ้น งานอะหยังก็แล้วแต่ งานสาธารณะ งานหมู่บ้าน งาน งานตี้มันเป๋นจิตอาสาน่ะ เนาะ เปิ้นจวนเยียะจวนทำ เฮามีเวลาเหลือ เฮาปอตี้จะสละได้ เฮาก็ควรจะสละ ควรจะไป ควรจะทำ เอาตี้เปิ้นเยียะดีๆ นั่นน่ะ มาเป๋นตั๋วอย่าง มาเป๋นแบบอย่าง เฮียนเปิ้น เฮียนเปิ้น จะไปเอาแบบอย่างตี้บ่ดีของคนบางคน คนบางกลุ่ม บางคน บางคณะ ตี้เปิ้นเยียะบ่ดี ทำบ่ดี แล้วเฮาไปเอาตั๋วอย่างอันบ่ดีนั้นมาใจ๊ในวิถีชีวิตของเฮานี่ เป๋นสิ่งตี้บ่ควรทำอย่างยิ่ง เปิ้นจวนไปออกงานสาธารณะ เปิ้นจวนไปวัดไปวา เปิ้นจวนไปบำเพ็ญบุญกุศล ไปมันเยียะหยัง ผ่อหมอนั่นเนาะ บ่หันมันเข้าวัดสักเตื้อ มันก็ยังร่ำยังรวย ก็บ่หันมันเป๋นหยังนี่ ผ่อหมอนั่นเนาะ ไปกะวัดอะ ยิ่งไปยิ่งจ๋นลงติ๊กๆ อะ อันนี้คือเอาตั๋วอย่างตี้บ่ดี หรือว่าเอาแบบฉบับตี้บ่ดีของคนตี้เปิ้นเยียะบ่ดี จะเอามาเป๋นบรรทัดฐานในก๋านดำเนินชีวิตของเฮาเหียแล้วนี่ โอ้ อันนี้บ่เข้าท่าละ เอ้า มันคนใดทำบ่ดีก็เรื่องของเปิ้น เฮาก็เอามาผ่อ เออ มันบ่ดี อันบ่ดีเนี่ย ใผ ถึงแม้ว่าจะมีก๋านยอมฮับในบางส่วนบางอย่าง แต่ลึกๆ นั้นมันก็คือบ่ดีอยู่นั่นน่ะ นะ เพราะมันบ่ดีอะเนาะ ลึกๆ มันก็คือบ่ดีนั่นน่ะ แต่ตั๋วอย่างในตางตี้ดี ตั๋วอย่างในตางตี้ดี จะเป๋นตางกายกรรม ตางวจีกรรม ตางมโนกรรมนี่ก็ อันใดมันดี มันมีประโยชน์ ทั้งตั๋วเองและคนอื่น เฮาก็พยายามหัด พยายามเฮียน ถึงแม้ว่าเฮากึ๊ดบ่ได้ด้วยตั๋วของเฮาเอง กิจกรรมบางอย่างเฮากึ๊ดบ่ได้ด้วยตั๋วของเฮาเอง งานบางอย่างนี่เฮากึ๊ดบ่เถิง แต่เปิ้นเยียะ เปิ้นทำ เปิ้นกึ๊ดเถิง เปิ้นกึ๊ดได้ เปิ้นทำได้ ถ้าหากว่าเฮาปอตี้จะเยียะได้ทำได้ เฮาก็เอามาเป๋นบรรทัดฐาน พยายามทำอย่างเปิ้น ในตางตี้ดีตี้เปิ้นเยียะเปิ้นทำ อันนี้น่าจะเอาอย่าง น่าจะเยียะ น่าจะทำ มันก็จะเกิดประโยชน์กับเฮาตวย แล้วก็สืบทอดไปจ๋นเถิงลูกเถิงหลาน ลูกหลานเฮา คนใก้ชิดเฮานี่ ก็จะม่วนอกม่วนใจ๋ไปตวย ถ้าเฮาทำดีๆ นะ เออ เขาก็จะดี เขาก็จะมั่นใจ๋ ลูกหลานวงศ์ตระกูลของเฮานี่ อนุชนของเฮานี่ ไปตี้ไหนเขาก็ปลาบปลื้มปีติยินดี มีคนกล่าวเถิง มีคนเอ่ยเถิง ก๋านทำดีของเฮา ก๋านเป๋นคนดีของเฮา เขาก็มีความภูมิใจ๋ ตรงกั๋นข้าม ถ้าเฮาเยียะบ่ดี ทำบ่ดี เอาตั๋วอย่างตี้บ่ดีของคนอื่น มาเป๋นบรรทัดฐานในก๋านดำเนินชีวิตของเฮาแล้วนี่ ลูกหลานเฮาไปตี้ไหนก็มีคนกล่าวเอ่ยอ้างเถิงความบ่ดีของเฮา ลูกหลานเฮาก็บ่ม่วนใจ๋ เข้ากับเจ้าหมู่เจ้าจุมก็บ่ใค่ได้สนิทใจ๋ เพราะว่าเขาเอ่ยเถิงความบ่ดีของเฮา ของผู้หลักผู้ใหญ่ของเขา เขาก็บ่ม่วนใจ๋ เพราะฉะนั้น ข้อสำคัญก็คือ อันความบ่ดีนะ ใผจะเยียะก็เยียะไป เออ ถ้าบ่ใจ้คนตี้เขาเปิดโอกาสหื้อเฮา ก็บ่ควรจะไปว่ามันหยัง บ่ควรจะไปทิ่มไปต๋ำ บ่ควรจะไปดูหมิ่นดูแคลน บ่ควรจะไปตำหนิติเตียนเขา เขาทำก็เรื่องของเขา แต่เฮาทำนี่ เฮาเยียะเฮาทำนี่มันเป๋นเรื่องของเฮา ถ้าเฮาไปเอาตั๋วอย่างตี้บ่ดีมาใจ๊ ก็แสดงว่า เฮาจะลงต่ำไปกว่าหมู่นั้นน่ะ เฮาต้องต่ำกว่าเขาละ เออ เพราะเขาดึงเฮาลงไปแล้วนี่ เฮาต้องลงไปต่ำกว่าเขา แต่ถ้าหากว่าเฮาไปเอาตั๋วอย่างตี้ดีๆ ของเปิ้นมา อย่างตะวานี่ เฮาไปร่วมกิจกรรมตี้วัดจ้างก้ำนี่เนาะ เฮาก็ต่างคนก็ต่างไป ทีนี้ไปปิ๊กมาแล้ว ในระหว่างตี้ไปนั้น เฮาบ่ใจ้ไปตี้เดียวนี่เนาะ เฮาเข้าไปผ่อในวัดในวา เข้าไปผ่องานผ่อก๋าน เข้าไปผ่อระบบอะหยังต่างๆ เฮาก็ผ่อนะ ผ่อ เมื่อผ่อแล้ว หื้อมันหันกับหู ฮู้กับต๋า แจ้งกับใจ๋ ก็อันใดดีๆ เอามาเป๋นตั๋วอย่าง แล้วเอามาเยียะมาทำ ขยายผลต่อไป มันก็เป๋นก๋านต่อยอด เป๋นก๋านต่อแสงสว่างตี้เป๋นจุดประกายขึ้นตี้หั้น เฮาเอามาต่อยอด มันจะเอามาสว่างตังเพศหั้น เอามาสว่างตี้เฮาได้ไปฮู้ไปหันมา มันก็เกิดประโยชน์กับเฮาและก็คนรอบข้าง ส่วนตี้บ่ดี เวลาเฮาไปฮู้ไปหัน เฮาฮู้เฮาหันแล้ว เฮาก็ต้องกึ๊ด ถ้าเป๋นเฮา เฮาจะบ่เยียะอย่างอั้น เฮาจะบ่ทำอย่างนั้น อย่างเนี้ย ส่วนใดดี ถ้าเป๋นเฮา เฮาจะทำอย่างนี้ เฮาจะเยียะอย่างนี้ อันนี้เรียกว่าเฮาเอาความดีของคนอื่นตี้อื่น มาเป๋นบรรทัดฐาน บางอย่างเฮากึ๊ดบ่ได้ กึ๊ดบ่เถิง แต่เปิ้นกึ๊ดได้กึ๊ดเถิง เพราะว่าภูมิปัญญาของแต่ละคนมันบ่ใจ้เต้ากั๋น ศึกษาเล่าเรียนมาเหมือนกั๋นก็จริงอะ นักธรรมตรี นักธรรมโท นักธรรมเอก หรือจั้น ป.1 ป.2 ป.3 ปริญญาโท ปริญญาเอก บางคนเฮียนปริญญา ได้ปริญญาเถิงปริญญาโท ปริญญาเอก แต่ก๋านทำงานสู้คนจบ ป.4 บ่ได้ก็มี นักธรรมโท นักธรรมเอก เปรียญธรรมแปดเก้าประโยค สู้ตี้เปิ้นบ่ได้สักจั้น บ่ได้สักตรีสักโทก็มี มีนักเหตุเยียะ เพราะฉะนั้นภูมิปัญญาของแต่ละคนจึงบ่เต้ากั๋น เวลาเฮาไปฮู้ไปหันไปผ่อไปกอยก็เอามาเป๋นบรรทัดฐานในตางตี้ดีตี้งาม มันก็จะเป๋นก๋านเหมือนกับก๋านจุดเตียนจุดแสงสว่างหื้อเกิดขึ้นแถมแต่ละตี้แต่ละตี้ไป เป๋นก๋านต่อยอดในตางตี้ดีหื้อกว้างขวางยิ่งๆ ขึ้น เพราะตี้เปิ้นทำเปิ้นก็บ่ได้สงวนลิขสิทธิ์ บ่ใจ้บอกว่า เออ นี่ข้าทำนี่นะ ห้ามคนอื่นเอาไปเลียนแบบเน่อ เปิ้นบ่ว่านะ ทั้งในตางตี้ดีและในตางตี้บ่ดีอะ เปิ้นก็เปิด อันนี้เฮาไปตี้ไหนก็แล้วแต่ ตี้นี่เพียงแต่ยกตั๋วอย่างบ่ดาย ตี้ว่าไปตะวาน่ะนะ เฮาไปทุกวันอะ ออกนอกบ้านนอกจองไปเฮาก็หันอะ ตั้งแต่เลยจากประตู๋บ้านเฮาไปก็หันอะ เมื่อหันแล้วก็ ถ้าเป๋นเฮา เฮาจะบ่เยียะอย่างอั้น ถ้าเป๋นเฮา เฮาจะเยียะอย่างอั้น ก็ต้องมีอยู่ในความกึ๊ดของเฮาอยู่ อย่างเนี้ย เรียกว่า เฮาบ่เอาตั๋วอย่างตี้บ่ดีของคนอื่นมาเป๋นหลักยืนยันเนาะ มันยังบ่เยียะหยังสักเตื้อ บ่หันมันทำความดีมาหยัง ตึงมื้อตึงวันนี่มันก็ยังกิ๋นได้อยู่ได้ ปอได้ไปได้ เออ ตางก๋ายก็ดี ตางวาจาก็ดี ตางใจ๋ก็ดี ตังสามตางนี่ ถ้าเมื่อเฮาทำไปแล้ว ตั๋วเฮาเองบ่เดือดร้อน คนรอบข้างเฮาบ่เดือดร้อน คนในวงกว้างๆ บ่เดือดร้อน นั่นแหละเปิ้นเรียกว่าทำดี เออ ทำดี แต่ถ้าเฮาทำไปแล้ว ตั๋วเฮาเองก็เดือดร้อน คนรอบข้างก็เดือดร้อน คนอื่นๆ ในวงสังคมก็เดือดร้อน ก็เรียกว่าทำบ่ดี ในตางศาสนานี่ พุทธศาสนาของเฮานี่ เปิ้นก็ยกเอาศีลห้านั่นแหละ เป๋นบรรทัดฐานในก๋านดำเนินชีวิต ศีลห้า นี่กิจกรรมศีลห้าสัญจร กิจกรรมศีลห้าผาสุก ก็จะเกิดขึ้นในเทศกาล ในฤดูพรรษาเนี่ย ในฤดูพรรษาตี้จะมาเถิงนี่นะ เพราะเปิ้นเน้นหื้อเฮา หื้อตางพระสงฆ์องค์สังฆเจ้านี่เผยแผ่ไป คือมันเป๋นก๋านทำความเข้าใจ๋หื้อกับผู้คนตังหลาย เป๋นก๋านขยายความ ขยายหลักก๋าน กำอู้ของคนยุคนึ่ง เอามาอู้แถมยุคนึ่ง ขยายความหื้อมันกว้างออกไป เพื่อจะได้เข้าใจ๋ในตางตี้ถูก ถ้าเข้าใจ๋บ่ถูก ก็เลยทำบ่ถูก ทำบ่เป๋น เมื่อทำบ่ถูก ทำบ่เป๋น ก็เลยบ่ได้ผลก่ะ กำนั้นน่ะ เรื่องของเรื่อง ทำบ่ถูก ทำบ่เป๋น ผลมันก็บ่เกิด อย่างตี้ท่านอาจ๋ารย์พระมหาเสาแก้วว่าไปตะวาวันซืนน่ะ ทำบุญบ่ฮู้จักบุญ มันก็ไปได้บุญไหนอะ บางทีก็ทำบ่ฮู้จัก แต่ก็ได้ แต่บ่ฮู้จักตั๋ว ได้ตั๋วมาแล้ว แต่บ่ฮู้จักตั๋ว เออ อย่างเฮาไปกาดเนี่ย เปิ้นเอาของขายหั้น เอาใส่เปียดใส่บุงขายเต๋มนั่น เออ เฮาใค่ได้ หยังอะ ใค่ได้หน่วยอะคาโดนะ ไอ้เนาะ ใค่ได้หน่วยบ่าอะโวคาโด ทั้งๆ ตี้อะโวคาโดก็ก๋องอยู่หั้นก็ลึบๆ ขึ้นน่ะ แต่เฮาบ่ฮู้จักอะ เฮาเกยได้ยินก้าจื้อ แต่เฮาบ่หันตั๋วมันน่ะ เฮาก็บ่ฮู้จัก ถ้าเปิ้นบ่เขียนป้ายไว้ เฮาก็บ่ฮู้จักอะ อันนี้เฮาก็ผัดๆ เลียบๆ โอ้ อันนี้หน่วยมันหยังนี่ เหมาะดีลอ เออ ไปก๋ำมา ก็ไปซื้อมา หน่วยหยังบ่ฮู้ เออ เปิงใจ๋หน่วยนี่แก่นเต้าใด เอาแก่น 10 บาท ปะ เออ เอาไปเลย จกสตางค์หื้อเปิ้น 10 บาท มาเถิงบ้าน ลูกมันบอก ลูกมันถาม แม่ไปซื้ออะโวคาโดไหนมานั่น หา อันนี้กาอะโวคาโด กูก็ได้ยินก้าจื้อมัน บ่หันตั๋ว ตี้จริงมันก็กิ๋นจะลำอะ ไอ้นั่นเนาะ เนี่ย บางทีเฮาทำบุญอยู่ บุญเฮาก็ได้อยู่ แต่เฮาบ่ฮู้จักตั๋วบุญ บางทีเฮาทำความบ่ดีอยู่ แต่ผลได้ฮับก็คือความบ่ดี แต่เฮาก็บ่ฮู้จักว่านั่นคือบาป อย่างนี้เป๋นต้น จึงเอามาขยายกั๋น หรือว่าพระสงฆ์สังฆเจ้าแต่ละต๋นแต่ละองค์ก็จะพยายามตี้จะใจ๊ภูมิปัญญาตี้ได้ศึกษาเล่าเรียนมา เนี่ยจะได้จะเอาสิ่งตี้มัน ตี้เปิ้นได้วางเป๋นหลักเป๋นเก๋ณฑ์ไว้ เกี่ยวกับหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้านี่ เอามาขยายหื้อเฮาตังหลายได้เข้าอกเข้าใจ๋ อย่างศีลข้อแรกเนี่ย เปิ้นว่าศีลข้อแรก ปาณาติปาตาเวระมณีนี่ เว้นจากก๋านฆ่า ก็รวมไปเถิงก๋านเบียดเบียนตวยนะ บ่ใจ้ก้าฆ่าอย่างเดียวอะ ก๋านเบียดเบียน เบียดเบียนก็คือทรมานน่ะเนาะ เยียะหื้อได้ เยียะหื้อสัตว์ หื้อคน สิ่งตี้มีชีวิตนั่นน่ะ ได้ฮับความลำบาก ได้ฮับความเดือดร้อน ได้ฮับก๋านทรมาน อันนี้ก็เป๋น จัดเข้าอยู่ในประเภทเก๋ณฑ์ของศีลข้อตี้นึ่งอะ เพราะว่าก๋านฆ่าเนี่ย บ่ว่าจะเป๋นก๋านฆ่าโดยตรงหรือฆ่าโดยอ้อม ฆ่าโดยตรงนี่ก็คือฆ่าหื้อต๋าย ฮู้อยู่ว่ามันเป๋นสัตว์ ฮู้อยู่ว่ามันมีชีวิต พยายามตี้จะกก จะฆ่า จะบุบ จะตี๋ ถ้าบุบแล้วมันต๋ายไปต๋ามตี้ตั้งใจ๋ ก็ศีลขาด ถ้ามันบ่ต๋าย หำหะหำหาด ก็ศีลด่าง ศีลพร้อย บ่ขาด แต่ว่ามันด่างมันพร้อยไป เป๋นปิ้วเป๋นแมงไปเหียเนี่ย ก๋านฆ่านี่ยังฆ่าโดยตรงก็คือ ฆ่าหื้อต๋ายโดยกับมือกับปาก อย่างฆ่าโดยอ้อม บางทีบ่มีเจตนาตี้จะฆ่า แต่มันก็เข้าข่ายในก๋านฆ่านั่นแหละ เออ อย่างคนตี้เปิ้นทำไฮ่ทำสวนนี่ ทำสวนผักกาด ทำสวนพืชสวนผัก เออ ต้องก๋านจะใค่ได้ผลผลิตดีๆ งามๆ อี้เนาะ เอาไปขายหื้อเปิ้น เออ ก็พยายามปรับปรุงบำรุง ด้วยก๋านฉีดยุกฉีดยาฆ่าแมลง ฉีดยาฆ่าแมลง ยานี่เปิ้นบอกว่า มีก๋ำหนดเน่อ ฉีดไว้ละทิ้งไว้ ประมาณสัก 7 วันกา 10 วันกา เถิงจะเก็บได้นะ แต่ฉีดไปแมลงนี่ เออ วันพูกเขามาขอซื้อ ทั้งๆ ตี้ฮู้อยู่ว่า ไอ้พืชชนิดนั้นน่ะ ก่ำลังฉีดยาอันตรายไป แต่ว่าแมลงนี่ บ่เถิงก๋ำหนด สารตกค้างมันก็ต้องอยู่ในหั้น แล้วเฮาก็หันแก่เงินแก่ทอง หันแก่ได้ ความโลภ โลภะเกิดขึ้น ลืมคุณธรรมตี้จะไปฮักษาชีวิตของผู้อื่น เอาสตางค์อย่างเดียว ตัดเลย ขายเลย เอาเต้าใดขายหมด เออ ขายด้วยความบ่ปลอดภัยนั่นแหละ สารตกค้าง สารพิษก็ติดไปตวย ในใจ๋มันก็ต้องฮู้อะว่ามัน เฮาหื้อสิ่งตี้บ่ดีแก่คนอื่นไป เออ แล้วก็ผลสะท้อนย้อนมาเน่อ จะมีสิ่งบ่ดีบ่งามเข้ามาอยู่ในวิถีชีวิตอยู่ตลอดเวลา เจ็บไข้ได้ป่วยเป๋นพยาธิพยม บ่ฮู้จักห่มจักหาย ยามันหยังมากิ๋นก็ได้ ไปหาหมดหาหมอตี้ไหนก็ได้ กิ๋นแล้วกิ๋นแถม กิ๋นแล้วกิ๋นแถม เอาไปเอามา กิ๋นยาเหียกู้คาบข้าว ก็ตึงบ่หาย เป๋นอยู่จานั้นน่ะ จ่องเจาะเดาะด้อย จ่อมบ่อยจ่อมไผ่ ผลสะท้อนมาจากก๋านไปเบียดเบียนฆ่าเปิ้นตางตรงและตางอ้อม ถ้าฆ่าตางตรงเฮาก็ต๋ายเว้ย แต่ถ้าฆ่าเปิ้นตางอ้อมเฮาก็ต๋ายจ๊าน้อย มันก็มาค้ำมาเขอยู่ตลอดเวลา เจ้ากรรมนายเวร บ่ลดบ่ละ เจ้ากรรมนายเวร รายตี้นึ่งละไป รายตี้สองเข้ามาเบียดเบียนเฮาอยู่ตลอด เพราะว่าเฮาไปผิดศีล ผิดธรรม ผิดประเพณี สิ่งดีๆ งามๆ ก็เลยหายไปจากต๋นจากตั๋วของเฮาไป ก็เหลือแต่สิ่งตี้บ่ดี เฮาเปิดโอกาสสิ่งตี้บ่ดีเข้ามา อันนี้ก็เฉพาะศีลข้อตี้นึ่งเนี่ย เออ ถ้าใผใค่มีจีวิตตี้ดี มีสุขภาพร่างกายแข็งแรง โรคภัยไข้เจ็บบ่ค่อยจะมาเบียดเบียนเนี่ย ก็พยายามฮักษากายกรรมหื้อดี กายกรรมก็คือตางมือตางเท้า เฮาบ่เยียะตี้ทำหื้อคนอื่นเดือดร้อน ตั๋วเองเดือดร้อน ทั้งตางตรงและตางอ้อม ตางตรงนี่ก็คือทำด้วยมือ ด้วยตี๋น ด้วยกิริยาอาก๋านของเฮา ตางก๋ายของเฮาเนี่ย บ่ว่าจะเป๋นก๋านเบียดเบียน เข่นฆ่าทำร้าย ตางอ้อมก็อาจจะทำแบบก๋ายๆ เนาะ ทำแบบตี๋ชิ่งเอา บ่ทำ บ่เบียดเบียนโดยตรงอะ บ่ฆ่าโดยตรง แต่ฆ่าโดยอ้อม อย่างตี้ว่าน่ะ ฮู้อยู่ว่าของนี่มันบ่ดี เวลาไปกิ๋นแล้วเขาจะเป๋นพิษเป๋นภัยเถิงกับเสียชีวิตก็ว่าได้ แต่เฮาก็บ่หักห้ามใจ๋เฮา ยังขืนเยียะขืนทำอยู่ ผลมันก็จะสะต๊อนย้อนมา มาหื้อเฮาได้ฮับผล อ้าว กัมมัสสะโกมหิ เรามีกรรมเป๋นของของตนเนาะ ในเวลาตี้เฮาทำกรรมลงไปน่ะ กรรมนั่นก็เป๋นของของเฮา กัมมะตายาโต มีกรรมเป๋นทายาท ทายาทของกรรม เวลาตี้เฮาทำนั่นเฮาทำอะ แต่ว่าเวลาตี้ได้ฮับผลมา เฮาอาจจะบ่ตันได้ฮับผล แต่ลูกหลานได้ฮับตวย จากก๋านกระทำของป้อของแม่ คือเป๋นทายาทของกรรม ตี้หันได้ง่ายๆ เถิงมื้อเถิงวันนี่ แต่ละคนแต่ละครอบครัวนี่ ไปกู้หนี้ยืมสินมาเนี่ย กู้ตี้หั้นบ่ปอ ไปกู้ตี้หั้น กู้ตี้หั้นบ่ปอ ไปกู้ตี้หั้น กู้ไปกู้มา กู้ไปกู้มา หนี้ล้นป๊นตั๋ว เอาไปเยียะหยังก็ได้ ไปลงทุนหยังก็ได้ จ๋มไปอยู่ติ๊กติ๊กติ๊ก ในตี้สุด ต๋าย ถ้าต๋ายไปแล้ว ใผจะเป๋นคนใซ้หนี้ล่ะ ถ้าบ่ใจ้ลูกใจ้หลานมันเนาะ ป้อแม่เป๋นคนสร้างไว้ ลูกเป๋นคนได้ฮับ กัมมะทายาโต กัมมะโยนิ กัมมะพันธุ โอ้ ศึกษาเรื่องกรรมนี่ ศึกษาหื้อเข้าใจ๋ พระสงฆ์องค์สังฆเจ้าเวลาเปิ้นมาอู้มาจ๋า เฮาก็ต้องฟัง เออ อันนี้มันเป๋นกัมมะโยนิ เออ อันนี้มันเป๋นกรรมแต่งหื้อเกิด อันนี้มันเป๋นกรรมเป๋นเผ่าพันธุ์ อันนี้กรรมตั๋วนี้มันเป๋นกรรม เป๋นทายาทของกรรมเนี่ย ทายาทของกรรม ทายาทเผ่าพันธุ์ของกรรม กรรมเป๋นเผ่าพันธุ์ กัมมะปฏิสรโณ ทุกคนเนี่ย เฮามีกรรมเป๋นตี้เปิ้ง มีกรรมเป๋นตี้อาศัย มีกรรมเป๋นตี้ก่อเกิด เพราะฉะนั้นเฮาต้องระมัดระวัง โดยทางก๋าย ทางวาจา ทางใจ๋ อันใดดีเป๋นตั๋วอย่าง เอามาเป๋นตั๋วอย่าง แล้วก็ทำลงไปในทางตี้ดี อันใดบ่ดีเอามาเป๋นตั๋วอย่าง ฮู้แล้วหันแล้ว ก็พยายามหลีกหลบงดเว้น จากสิ่งตี้บ่ดีนั้น เต้าตี้จะเว้นได้ เต้าตี้จะหลบได้ หลบได้ก็หลบ หลบบ่ได้ก็จ๋นอะ บึ้งอะ นี่นะ พร้อมตี้จะจ๋นก็พร้อมตี้จะฮับผลของกรรมมันน่ะ เฮาจะมาบ่นมาหลวนบ่ได้นะ บุญข้าก็เยียะมาแต๊ เยียะมาว่า ป่วยบ่หายเต้าบ่าเดี่ยว คนละเรื่องนะ เออ คนละเรื่องกั๋น บุญกรรม บุญคือความสุข ความสบาย ความอบอุ่น บาปคือความตุ๊กข์ ความลำบาก ความบ่ม่วน หนักอกหนักใจ๋ กึ๊ดหนัก เครียด เหล่านี้เป๋นผลของบาป จะไปว่า ก็บ่เกยไปเยียะบ่หยังหื้อใผนี่นะ มันบ่ใจ้แต่เฉพาะปัจจุบันนี่ ไปเยียะไปทำมา หลายภพหลายจาติมาแล้ว เฮาปอลืมไปละ เยียะบ่ได้บ่ฮู้ ทำบ่ได้ไว้บ่ฮู้ แต่ก๋านกระทำของเฮานั้น เจ้ากรรมนายเวรมันบ่ใจ้ลืมเนาะ แต่เฮาตี้ทำเนี่ยเฮาลืมนะ แต่คนตี้ได้ฮับจากก๋านกระทำนั้นมันบ่ลืม มันบ่ลืม มันก็ต้องหาตางตี้จะตอบส้ายอยู่ เพราะฉะนั้น เฮาบ่อยากจะไปตอบส้ายใผ บ่อยากจะหื้อใผมาตอบส้ายเฮา ก็จงแผ่เมตต๋า หื้ออโหสิกรรม แก่คนตี้ล่วงเกินเฮา แก่สัตว์ตี้ล่วงเกินเฮาด้วยก๋าย ด้วยวาจ๋า ด้วยใจ๋ ก๋านฝึกหัดอโหสิกรรมหื้อแก่คนอื่นๆ นั้น มันเป๋นก๋านฝึกหัดตี้ควรจะเยียะ ควรจะทำอย่างยิ่ง เขาล่วงเกินเฮาด้วยก๋าย ด้วยวาจ๋า ด้วยใจ๋ พยายามผ่อลอ แต่งอโหสิกรรมหื้อเขา ถ้าอโหสิกรรมแต๊ๆ บ่ได้ก็แต่งเอา แต่งอโหสิกรรม เขาเล่าขวัญมา แทนตี้จะเล่าขวัญต่อ ก็บ่เล่าอะ ยั้งหา มันเล่าก็เล่าไปเต๊อะ มันด่าก็หื้อมันด่าไป มันตำหนิติเตียนก็หื้อมันตำหนิติเตียนไป เฮาบ่ไปติเตียนตอบ บ่ไปด่าตอบ บ่ไปก้าวร้าวตอบ หยุด ฮู้ว่าขืนเฮาทำต่อไป เวรกรรมมันบ่มีตี้สิ้นสุด เฮาตัดวงจรอยู่ตี้เฮานี่ ตัดวงจรบ่หื้อมันต่อเนื่องกั๋น กำร้ายเข้าหู บ่ควรจะถูออกปาก กำร้ายเข้าหูก็เข้ามาหื้อมันตึกหูหั้น บ่หื้อมันพุดออกไปตางปาก แต่คนตี้เปิ้นมีสติสัมปชัญญะ เปิ้นก็หื้อมันตึกตี้แก้วหู ตี้เยื่อหูหั้นน่ะ แล้วมันก็ปิ๊กออกมาตางเก่า หื้อมันบ่เข้าไปในใจ๋ บ่ว่าจะเป๋นกำติเตียนนินทา กำยกย่องสรรเสริญ มันเข้าไปในหูกระแทบกระแทบกระแทบ แล้วมันก็สิ้นสุด เมื่อเสียงนั้นหยุดก็แล้วอะ เสียงนั้นสุดก็เป๋นอันสิ้นสุด ฮู้ได้เฉพาะเมื่อเสียงมันมากระแทบกระแทบกระแทบ พอเสียงนั้นสุดก็คือหยุดกั๋น อันเนี้ยเวรกรรมมันก็จะได้บ่มีต่อไป หาย ถ้าเสียงมันหยุด แต่ความฮู้สึกมันบ่หยุด เก็บเข้าไปในใจ๋ เก็บไปในความทรงจ๋ำ เมื่อเก็บอยู่ในความทรงจ๋ำ ก็กึ๊ดอยู่หั้น เมื่อใดเถิงคราว เถิงต๋าเฮาเน่อ สักวันน่ะ เฮาจะบอกหมอกมัน เนี่ย มันก็เป๋นอยู่อย่างนี้ ก็เวรกรรมก็บ่ฮู้จักสิ้นสุดสักเตื้อ เอาไปมา มาตานขันข้าวหาก้าเจ้ากรรมนายเวร วันนี้ดาขันข้าวมาทำบุญวันเกิด ตานไปหาป้อเกิดแม่เกิด ตานไปหาเจ้ากรรมนายเวรเน่อตุ๊ลุง เกยถามลอ ไหนเจ้ากรรมนายเวรหน้าต๋ามันเป๋นจาใด ก็อั้นแน่ บ่หันกำเตื้อตุ๊ลุง ถามว่าใค่หันก่อเจ้ากรรมนายเวร ก็ใค่หันก่อวะ ถ้าใค่หันเจ้ากรรมนายเวรนะ ไปเถิงบ้านเอาแว่นมาแยงผ่อเน่อ นั่นน่ะ เจ้ากรรมนายเวร ใผก่อนนอนเนี่ยลองเอาแว่นมาแยงผ่อลอ เจ้ากรรมนายเวรหน้าต๋าเป๋นอย่างนั้นน่ะ ญาติโยมตังหลาย ปิดโทรศัพท์ไว้แต่เจ๊า บ่ใจ้ตั้งใจ๋จะปิดอะ มือไปต๋ำใส่มัน มันก็เลยปิดไปอะ เอ้า บ่าเดี่ยวนี้กี่โมงกี่ยามแล้วนี่ 9 โมง โอ้ 40 แล้วนี่ จะฮับสายก่อนเน่อ ฮับสายหน้าไมค์ 062 750 2385 เข้ามาเลยเน่อ 062 750 2385 0619 เข้ามาแล้ว 0619 เอ้า เจริญพร โอ้ ว่าจะได้ คุณโยมบุญธรรม ไปขาวดำกะ บ่ได้ไปขาวดำกะ อ๋อ เมื่อคืนนี้บ่ได้ไปเนาะ เออ เนี่ย ฮักษาเนื้อฮักษาตั๋ว ฮู้ตั๋วอย่างอั้นก่อ เอาปลอดภัยไว้ก่อนเนาะ เออ ชัดเจนดีเนาะ เออ เสียงบ่ออกนอกปุ้นสักกำเน่อ บ่ฮับโทรศัพท์ บ่ตัน เออ อนุโมทนาเน่อ อ้อ สาธุ สาธุ หลับดีฝันดี วันพูกปะกั๋น ครับ โอ้ ออกมาแล้วเฮ้ย อ่ะ วันนี้บ่มีอึ่งอ่างเน่อ ครับ อนุโมทนา สาธุ สาธุ ครับ เอาสายต่อไป ไหว้สาเจ้า ไหว้พระคุณ แม่ปราณี ต้นทะเลียงหวังว่างเน่อ เออ ตะวายังบ่หันหน้าหันต๋า ชัดเจนดีเลยพระคุณ แม่เตียวไม่ได้ อั้นกะ แม่เป๋นคนไข้ติดเตียง อย่าถามว่าอาจ๋ารย์บรรยงนะจ๊ะ เออ ไปติด จนหมอ อาจ๋ารย์น่ะ พระครูเนี่ย เออ หมอ ไปติดอยู่เตียงหั้น จะหาม่วน แม่ไปเจอติดเตียวกันลุกใน แม่ฉันไม่เต้าลุกนึ่งข้าวเนี่ยกิ๋นได้หมดละ แต่ไปไหนไม่ได้ เออ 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 เตียวกันร่างก๋างคนทั้งภาคทั้งคนนี่ได้แล้วก็ อ๋อ ตุ๊ลุง ว่าจะได้ แต่เจ้าตุ๊ลุงยองเปิ้นไปแอ่วหาอยู่เหรอ ตี้ไหน บ้านตุ๊เฮิ่งเนี่ยจ้ะ ฮะ ตุ๊ลุงยองเปิ้นมานี่แล้ว เปิ้นมางานประเพณีตุ๊เฮิ่งเลี้ยงของน้องเนี่ย เออ บ้านแม่เนี่ยจ้ะ เออ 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 ตุ๊ปิ๊กเมื่อคืนนี่จ้ะ เปิ้นมานอนได้คืนละ อ๋อ เปิ้นลุกวันจันทร์กำมา แล้วเปิ้นลวดมานอนนี่ เปิ้นเป๋นโฆษกน่ะเนาะ เออ แม่นกะ เปิ้นมาแอ่วหา แล้วเปิ้นเอายามาหื้อแม่โตย ยาทาแข้งอะ เออ ดีละ ดีละ เออ พยายามใจ๊บ่อยๆ เน่อ ดี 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 แม่ดีใจ๋นะตุ๊ลุง เออ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า อ้อ หลับดีฝันดี สาธุ สาธุ จ้า แม่ปราณี เวียงหนองล่อง ลำพูน อ้าว เจริญพร 1669 ไหว้สาเจ้า ไหว้สาเจ้า เจ้า แม่สายฝนกะ โทรไป มันโทรบ่ติด แม่หยัง เอาส่งมาแล้ว แม่หยังนี่ ฮะ แม่หยัง แม่ลา แม่ลา แม่ลาไหน อำเภอดอกคำใต้ ตำบลดงสวรรค์ ดอกคำใต้กะ ใช่ละ ดอกคำใต้กะ ดอกคำใต้ อำเภอดอกคำใต้ อ๋อ อ๋อ ดอกคำใต้ จังหวัดพะเยา พะเยา เจ้า แม่ดวงอีกเหรอ แม่ลา โอ้ แม่ลา แม่ลา ดอกคำใต้ เออ ชัดเจนดีเนาะ ชัดเจนดี โทรมาครั้งแรกเนาะ ให้ถามหลวงป้อ เดี๋ยวเฮาปู๋จาอะหยังวัดมามันดีก็บ่ใจ้ เปิ้นอนุญาตก็ดี ฮะ ถ้าเปิ้นอนุญาตหื้อแล้วก็ดี ต้องหื้อเปิ้นอนุญาตตวย เออ เปิ้นอนุญาตเนาะ เออ ถ้าเปิ้นอนุญาตแล้วก็บ่เป๋นหยังอะ ถ้าใค่โทรถามว่าหลวงป้ออันหยังก็ เตียน ตี้เปิ้นมาออกอากาศนะ ตี้เปิ้น นี่เฮาโทรหาเวลาใดนี่ จะได้นี่ หลวงป้อใด หลวงป้อดอยเนาะ หลวงป้อตุ๊ลุงดอย ตุ๊ลุงดอยเนาะ ตุ๊ลุงดอยก็ออกอากาศเดี๋ยวนี้ก่ะ โทรมาได้ทุกเวลา ฮะ โทรมาได้ทุกเวลา ใค่โทรถามเปิ้นตี้จะมาออกอากาศนะ เวลาใดหา อ๋อ เวลา 8 โมงถึง 10 โมงเมื่อคืนวันจันทร์ อันเฮาบ่ออกอากาศได้นะ อ๋อ เฮาบ่ออกอากาศนี่ ถ้าบ่ออกอากาศนี่ โทรได้ทุกเวลาเลย ฮะ โทรได้ทุกเวลา เตื้อโทรไปก็เปิ้นบ่ฮับ เปิ้นปิดโทรศัพท์เนี่ย เออ เอาแหมเบอร์ เอา ฮะ เอาแถมเบอร์ วันใหม่โทรไปหาเน่อ ได้เลย ได้เลย อันนี้จะเปิดเครื่องไว้เน่อ เปิดเครื่องไว้จริง เดี๋ยวโทรไปถาม อันของอาจารย์มันได้เลขกันน้อย เออ เอา ไม่เป็นไร ถามก็ได้นะ ถามก็ได้ แต่เวลาตอบนี่ตอบทางวิทยุ บ่ต้องตอบทางโทรศัพท์ก็ได้ ตอบไปแล้วก็หื้อฟัง เออ ถามมาเดี๋ยวนี้ก็ได้เจ้า เออ เออ ถามมาเลย เดี๋ยวจะได้ตอบมาลุ้น อันหยังก็ ตี้เขาอันเป๋นอาจ๋ารย์นี่ อันเป๋นน้อยมาแล้วก็มาบวชมาสึก อัน 9 วัน 10 วันนี่ มาเป๋นอาจ๋ารย์ดีก่อ เดี๋ยวจะตอบหื้อเน่อ เจ้า อนุโมทนา สาธุ ไหว้สาเจ้า สาธุ หลับดีฝันดี สายต่อไป 6010 เมืองปานก้านี่ เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า เจริญพร เมืองปานเนาะ เจ้า แม่คำนวณเจ้า แม่คำนวณเจ้า แม่คำนวณ แจ้ซ้อน เมืองปาน เจ้า คืนนี้ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เออ เรื่องราวหยังต่างๆ ก็ปอจะไปได้อยู่เนาะ ได้เจ้า เออ แต่ว่ามันไปแอ่วกับเปิ้นสักกำ ไปบ่ได้อะ หมู่ตี้ เออ หมู่ตี้ วันหน้าบอกเน่อ จะเอารถไปฮับก็หมอ เจ้า ไปหมู่ตี้มันมีเจ้าหมู่ เออ แม่นนะ นักแก่พ่อง เจ้า ถ้าไปไหนบ่มีเจ้าหมู่เจ้าฝูงนี่นะ ก็ได้ไป เปิ้นได้ยินเปิ้นก็ แต่ว่าเปิ้นถ่ายทอดอยู่เนาะ เจ้า เจ้า แต่ว่าถ่ายทอดเนาะ เออ เจ้า ได้ยินอยู่ หันอยู่เจ้า อ๋อ ผ่อตางเฟซเลยกะ เจ้า เออ แอปของอาจ๋ารย์บรรยงเจ้า เออ สาธุ สาธุเลย ตันสมัยกับเปิ้นอันละเนาะ เจ้า คือของตุ๊ลุงหัน ตุ๊ลุงเจ้าก็หันตั๋วแล้วนะ เออ หันแล้วอะ เจ้า หันจ้ะ เออ ตี้นั่ง ตี้นั่ง หันเจ้า ตี้นั่งเป๋นหัวหน้าเปิ้นนั่นนะ หัน บ่หัน แต่ว่านี่หัน หันแต่เมินหันตี้อัน ตี้ท่านแป๋ง แป๋งอัน ตี้สืบชะตาแต่เมินนะ อ๋อ ตี้สืบชะตาปุ้นเอ้ ตี้สืบชะตานะเจ้า อ๋อ หัน ได้ยินอาจ๋ารย์บรรยงว่าเจ้า เออ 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 เจ้า หันแล้ว หันตั๋วแล้วเจ้า เออ แต่หันตั๋วจริงเจ้า เออ สักวันน่ะก็ได้หันตั๋วจริงอะ เจ้า ก่ำลังได้หันกั๋นเนาะเจ้า เออ นั่นกะ เจ้า อนุโมทนาเน่อ เจ้า อ๋อ เจ้า เจ้า หลับดีฝันดี แม่คำนวณแจ้ซ้อน สายต่อไปเข้ามาเลย เจริญพร เจ้า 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 ว่าจาใด ชัดเจนเลยนี่ เพราะอันตี้สองเตื้อ แล้วดูไปตี้สอง ฮะ ตี้สองเตื้อ ดูตี้สองเตื้อ โทรสองเตื้อ หลุดตึงสอง เจ้า ลูกก็ดีสองเตื้อว่ะ กำนี้บ่หลุดละ มีหยังก็ว่ามาเลย ดีแล้ว โทรก๋ำลังใจ๋นะ เจ้า โทรก๋ำลังใจ๋ มาจากไหน เออ หนองผ้าขาวนะเจ้า เออ หนองผ้าขาว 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 แม่หลวงสายฝน สายฝนเจ้า เออ เป๋นไงกล้วยทอดลำก่อ ฮะ แต่ว่าหันไปก๋ำกล้วยทอดกับเปิ้นลำก่อ เจ้า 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 แต่ว่า เออ กล้วยทอดนี่เนาะ ข้าวของตี้มันดอยแก๊ เลยได้ถามเปิ้นว่าแม่นแก๊ เออ บ่ได้ถามกะ หรือว่าพี่ไม่ได้ถามหรอ เออ นั่น เราไปถาม บ่ฮู้ แต่บ่ฮู้มา ก็จะทำ ฟังคนอื่น เออ ให้เฮ็ดเดียวกับเจ้าไอ้แก๊เลยนะ เออ เออ ตอนถามเขาแบบว่าแม่นละไก่นี่ เออ แม่นเลยอะ ถ้าลำวันหน้า ถ้าเปิงใจ๋บอกเน่อ เจ้า ลำดีแล้ว เออ จะเอาส่งในโทรศัพท์นี่หื้อไป ส่งมาตางโทรศัพท์อะ เออ ส่งมาตางโทรศัพท์เลย เจ้า อนุโมทนาเน่อแม่สายฝนเน่อ เจ้า มีก๋ำลังใจ๋เจ้า กราบไหว้สาเจ้า สาธุ สาธุ หลับดีฝันดี สายต่อไป เอ้า กราบนมัสการเจ้า เจริญพร 9200 ใครเอ่ย แม่คำปัน แม่คำปันป่าซางเนาะ ว่าใจ้เจ้า ฮะ ป่างิ้ว ป่างิ้ว แม่คุณโยมจันเอิบ เจ้า 9596 กั๋นนี่ 9596 เจ้า เออ ก็แสดงว่าเบอร์ 200 นี่ยังค้างอยู่หั้น ได้ฮับเปิ้นเตื้อกั๋นนั่นเนาะ แต่ว่ามาเถิงค่ำก่อ เจ้า ตั้งแต่เจ๊าแล้ว มาเถิงค่ำก่อ แต่ว่ามาเถิง 5 โมงป๋ายเจ้า อ๋อ แวะไหนกะ มาเถิง ไปวัดอะหยังอะ โอ้ ไปวัด วัดหนองเหียงกะ ภูคาเหนือ อ๋อ ไปหยังปู๊น ไปตี้เหนือปู๊น ไปอัน ถวาย อันนั้นเปิ้นเป๋นเจ้าของลูกนิมิตเปื้อนเปิ้นน่ะ อ๋อ เปื้อนเมียเราคนตี้ไปติดกัน เออ แล้วก็ ไปถวายเปิ้นนะ ไปถวาย ตางมาเราไปถวายเปิ้น แต่มันเปิ้นว่าเป๋นเจ้าอาวาสวัดเมืองบนนี่แหละ เจ้า แต่เปิ้น วัดภูคา ภูคา ภูคาสันก๋ำแปงดอยสะเก็ดอะ เจ้า เจ้า ภูคาเหนือเนี่ย เออ แม่นกะ เจ้า เปิ้นเป๋นเจ้าอาวาสนี่แล้วเหรอ เจ้า หนุ่มๆ อยู่นะเนาะ เออ ก็หนุ่มอยู่ เจ้า เจ้า เปิ้นจะไปอยู่ปู๊น ส่องไว้ส่องไอ้ดาว ไปๆ มาๆ เจ้า เจ้า มีก๋านมีงานก็มาเป้ เจ้า ว่างๆ ก็ไปตางปู๊นเหียพ่อง เจ้า เปื้อนปี้แมวก็เปิ้นเป๋นเจ้าภาพลูกนิมิตอะ เปิ้นโอนสตางค์มา เลยไปถวายเปิ้นไปหั้นแล้วแหละ อ๋อ เจ้า เจ้า เดินได้แต่ตี้ไหนก็เจอก็เลยมาบ้านเลยอะ คือ เจ้า อนุโมทนา เจ้า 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 ไหว้สา อ้อ เจ้า เจริญพร อ้าว สายต่อไป 8900 เจริญพร เจ้า กราบไหว้สาเจ้าตุ๊ลุง เจ้า ใผจ๊ะ อันนี้อันเจ้าอยู่บ้านดงซานเลยเจ้า ดงซาน เจ้า ฝากบอกหื้อแม่คำ อันแม่สายทองเจ้า วันนั้นโทรหาเปิ้น เปิ้นว่ากดเบอร์โทรผิดไปตั๋วนึ่งเจ้า อ๋อ เปิ้นจะอู้กับ เจ้า เปิ้นจะอู้กับหลาน บ่ได้อู้กับเปิ้นสักกำ เดี๋ยวจะบอกเบอร์โทรเจ้าไปเนาะ ตุ๊ลุงเนาะ ได้เลย เจ้า 064 049 8900 เน่อ 049 8900 เจ้า 049 วันนั้นโทร อันกดเบอร์โทรเปิ้นตันยังตั๋วเดียวแล้วกะ มันใจ๋สักกำเลยโทรไปหาเปิ้นแล้วเจ้า 064 เนาะ ของแม่ ของอัน ของแม่สายพิณนี่เนาะ เจ้า 064 ล่ะ 049 8900 เออ แม่สายทองฟังอยู่เน่อ 064 064 049 เจ้า 8900 เจ้า แต่ว่าไป เจ้า ฟังชัดดีเน่อตุ๊ลุงเน่อ เออ แต่ว่าไปแอ่วก่อนนะ เจ้า ขอก๋ำลังใจ๋ตุ๊ลุงเน่อ แต่ว่าบ่ได้ไปแอ่วกับเปิ้นกะ บ่ได้ ไปอะเจ้า อยู่ไก๋ อยู่อันบ้านดงซานดอนใจ๋แท้เจ้า ดอนใจ๋ อำเภอหยัง จังหวัดหยัง อำเภอเมืองปาน ลำปางเจ้า มันมีเปื้อนไป มันมีหมู่เนาะเจ้าเนาะ แม่นแล้ว นักแกพ่อง เจ้า เจ้า อนุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ สายพิณตงซ่าน คุณโยมแม่สายพิณตงซ่าน เจริญพร กราบไหว้สาเจ้า ตุ๊ลุงดอย เจริญพร ใผจ๊ะ คือบ่มาเหมือนลืมกั๋นเสียแล้วแหละ นั่นก่ะ แม่เจนจิลาก่ะ เจ้า เออ มาลงท้ายเปิ้นวันนี้ สุดท้ายรายก๋านแล้ว บอกลาเปิ้นเหียเต๊อะ ใช่เจ้า เดี๋ยวใครได้มามันเนาะ เออ นั่นก่ะ อนุโมทนาเน่อ เจ้า สาธุ สาธุ เจ้า หลับดีฝันดี แม่เจนจิลา เผ่าตะไจอีกอะเนาะ ขอความสุขความเจริญจงมีแก่บรรดาญาติโยมทั้งหลายทุกผู้ทุกคน ขอเจ้าของสถานีจงมีความเจริญรุ่งเรือง ขอหื้อภารกิจก้าวหน้าตลอดไปตลอดไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง